10 นิ้ววันตาก่อน มายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์จุรูปจุต๋น โดยความจริง ขอเจริญสุขเจริญธรรมมายังกัลยาณมิตรศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะเจอเจอ ได้มาตั๊กตายกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง เจ๊าวันนี้ก็ตรงกับวันเสาร์ตี้ 1 สิงหาคม วันนี้เป๋นวันตี้รอคอยสำหรับหลายๆ คน ก็คาดหวังกั๋นเอาไว้ เพราะอย่างน้อยก็เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ เฮาก็ว่ากั๋นของอย่างอี้ ก็อย่างน้อยก็มีสติกั๋นให้หน่อย จะไปงมงายกั๋นนัก ก่อนงมงายกั๋นล้ำ มันก็จะล้ำไปหมด เอาหมอกปอฮ้ายปอดี หมอกหอมปากหอมคอก็ปอ เจ๊าวันนี้เฮาก็ได้มาพบปะเจอเจอศรัทธาญาติโยมกั๋นเป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง เฮาก็ได้มาอู้มาเอ่ย มาพบมาปะตั๊กตายกับศรัทธาญาติโยมกั๋น ก็บ่ดีละบ่ดีลึง ใผผ่อรายก๋านตังใด บ่ว่าจะเป๋นฟังรายก๋านตังวิทยุ FM 104.5 วัดฝายหิน หรือว่าเครือข่ายก็ต๋าม หรือว่าศรัทธาญาติโยมติดต๋ามตังเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ หรือว่าตางติ๊กต็อกก็ต๋าม ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น เฮาก็จะได้บ่ตกบุญ มาฟังธรรมะสบายๆ แบบสไตล์ตุ๊ปี้แดงวัดบางกอก เป๋นประจ๋ำกั๋นเนาะ ทุกๆ วันเสาร์ วางเว้นจากภารกิจก๋านงานแล้ว บ่ฮู้จะไปตังใด หรือว่าไปทำก๋านทำงานตวย ไปขึ้นบ่าลำไยกา ไปหยังก็ต๋าม ก็สามารถเอาวิทยุหรือเปิดผ่อตังช่องยูทูบ กลุ่มไลน์ หรือว่าเฟซบุ๊ก หลายๆ ช่องทาง สะดวกตังวิทยุก็สามารถเอาวิทยุไปเปิดฟังธรรมะตวย เก็บบ่าลำไยไปตวย โอ้ มันม่วนมันงัน เปิดดังๆ หั้น เปิดหื้อไอ้หมู่ใก้หมู่ฮิมได้ฟังกั๋น เป๋นก๋านเผยแผ่ธรรมะไปในโต เฮาได้บุญได้กุศล เงินก็ได้ งานก็ได้ บุญก็ได้ แต่ใส่ยังบ่เต๋มเต๊อะ ก่อนใส่นี่เดียวแต่บึดก็ค่อยไปหากั๋น ก็ตั๊กตายกั๋นหลังจากตี้วันเข้าพรรษา ผ่านมาบ่กี่วันนี่ละ โอ้ ยังหยุดยาว ยังอยู่ในช่วงของก๋านหยุดยาวอยู่ ก็เรียบร้อยผ่านพ้นไปด้วยดีกับงานเข้าพรรษาของเฮา ก็ตั้งอกตั้งจิตตั้งใจ๋เนาะ ศรัทธาญาติโยมตังหลาย อันใดลดละเลิกได้ เฮาก็ลดละเลิกไป ปรับปรุงเปลี่ยนแปลงตั๋วเก่าหื้อใหม่ เพราะว่าแก่ตั๋วขึ้นตึงวันตึงวัน เฮาแก่ตั๋วขึ้นตึงวันตึงวันเนี่ย สุขภาพร่างก๋ายมันลดน้อยถอยลงไป มันอ่อนแรงลงไปละ เฮาจะเอาสิ่งบ่ดีต่างๆ บ่ว่าอะหยังก็ต๋าม ของเสพติด ยาเสพติด หรือว่าเหล้ายาป๊าปิ้งต่างๆ ในช่วงนี้เฮาต้องฝึกละ ฝึกหัด หื้อเกิดความเคยชิน จากหนักก็ก๋ายเป๋นลดน้อยถอยลงมา ผ่อนลงมา ผ่อนลงมา แหมน้อยเกิดความเคยชิน มันก็จะเกิดความเบื่อหน่ายในก๋านตี้เฮาเนี่ยบ่ต้อง สามารถตี้จะเลิกได้ นี่ เพราะว่าต๋อนเฮาหัดกิ๋น เฮาก็ต้องหัด หัดใหม่ๆ เฮาก็ต้องหัดเหมือนกั๋น เฮาบ่ได้กิ๋นมาแต่อ่อนแต่ออก เฮามากิ๋นเอาต๋อนเฮาเริ่มฮู้ความเนี่ย แล้วทีนี้เฮาใก้ตี้จะ อายุนักขึ้นตึงวันตึงวันน่ะ ร่างก๋ายมันลดน้อยถอยไป เฮาก็พยายามดูแลสุขภาพของเฮา จะไปเอาสิ่งของบ่ดีบ่นะ ตี้มันเฮาทำแล้วเฮาก็เลิกได้ก็เลิกไป พยายาม วันละเล็กวันละน้อย วันละนิดวันละหน่อย กู้สิ่งกู้อย่างมันก็จะทำหื้อเฮาเนี่ย จากอายุสั้นก็ก๋ายเป๋นว่ามันยืดอายุเฮาไปได้แหมหน่อย เนี่ย ศรัทธาญาติโยมตังหลาย ก็ไปลืมวันเข้าพรรษา ต๋อนนี้เฮาเข้าพรรษามาแล้ว บ่ใจ้ว่าเข้าพรรษาเกี่ยวกับตุ๊เจ้าอย่างเดียว บ่ใจ้เนาะ ตึงศรัทธาญาติโยมตวย ศรัทธาญาติโยมก็เข้าพรรษา อธิษฐานเข้าพรรษา วันอาสาฬหปู๋จาน่ะ ของตุ๊เจ้าก็เข้าพรรษาวันนึ่งก็คือวันตี้ 30 ตี้ผ่านมา นี่ เฮาก็ตั้งจิตตั้งใจ๋ มันอยู่ตี้ใจ๋เฮาตังนั้นน่ะ เฮาจะเลิกได้บ่ได้อย่างใด มันอยู่ตี้ใจ๋เฮาตังนั้น บ่ว่าสิ่งอะหยังตี้เฮาฮู้ว่ามันบ่ดี มันผิดศีลน่ะ ผิดศีลผิดธรรม เฮาก็บ่ต้องไปทำ เฮาก็บ่ต้องไปเยียะ ฮู้ตึงฮู้ แต่เฮาฮู้แล้วเฮาเยียะอยู่ เฮาทำอยู่ มันก็ซ้ำซ้ำซากซาก มันก็ติดอยู่อั้น มันก็บ่เลิกได้ มันเลิกบ่ได้ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้น ก็เฮาอยากลดละเลิกสิ่งอบายมุขต่างๆ เฮาก็ลดละเลิก พยายามเอา เตื้อเล็กเตื้อน้อย เปื้อหยัง เปื้อสุขภาพร่างก๋าย เปื้อสุขภาพตั๋วเฮาตวย สุขภาพจิตคนรอบข้างตวย มันหลายๆ อย่าง อันใดตี้มันเลิกได้ก็เลิกไป ตี้ผ่านมาแล้วก็จ๋ำมันเต๊อะ มันผ่านมาแล้วถือว่าเป๋นประสบก๋ารณ์ เป๋นก๋านเฮียนฮู้ เฮาจะได้ฮู้ว่า เออ อันนี้ผิด อันนี้ถูก กู้สิ่งกู้อย่างมันมีผิดมีถูก ทุกคนก็ผ่านกั๋นมาหมดนะ ลองผิดลองถูกกั๋นมาหมด ในเมื่อเฮาแก่ตั๋วแล้วว่า เออ บ่าเดี่ยวนี้ เฮามีลูกมีหลานนะ เฮาเป๋นไม้ไก่ฟังนะ เฮาก็พยายามลดละเลิก เปื้อสร้างสุขภาพตั๋วเฮา เปื้อสร้างบุญสร้างกุศลหื้อกับตั๋วเฮา เอาไว้เป๋นเสบียงไปปายหน้า ศรัทธาญาติโยมตังหลาย ก็ฟังธรรมะไป อันใดเยียะทำได้เฮาก็ทำไป เยียะไป หื้อร่างก๋ายมันเคลื่อนไหวตวย ทำได้ทำไป ก็จะไปงอมืองอเท้าอยู่อย่างเดียว รอว่า เออ ลูกก็สบาย ลูกส่ง ลูกนี่ เปิ้นส่งก็แต๊ แต่ว่าสุขภาพของเฮานี่ เฮาต้องเคลื่อนไหวร่างก๋าย ไปหั้นไปนี่ ทำหั้นทำนี่ ต๊อบต๊อบแต๊บแต๊บ ต๋ามบ้านต๋ามจองไป นี่ หื้อเลือดมันได้เคลื่อนไหว หื้อเลือดมันได้หมุนเวียน ก็เฮาบ่ทำอะหยังหื้อเลย งอมืองอเท้าอย่างเดียว รอวันรอคืน รอวันต๋ายอย่างเดียว มันก็บ่เกิดประโยชน์หยังขึ้นมา เพราะฉะนั้นเฮาต้องทำหยังมันเกิดประโยชน์ หื้อกับตั๋วเก่า ในบั้นป๋ายจีวิต ศรัทธาญาติโยมตังหลาย ช่วงนี้ก็อากาศฮ้อนอบอ้าว หลายตี้หลายตาง บางตี้ก็น้ำท่วม บ่าเดี่ยวแถวเจียงฮายฮู้สึกว่าจะน้ำท่วม ได้ข่าวมา ตังตี้ว่าแห้งแล้งก็มีหลายตี้หลายตาง อย่างละปูนป่าซาง บ่าเดี่ยวฝนก็บ่ตก ฮ้อน ตื่นเจ๊ามาก็ฮ้อนอบอ้าว ศรัทธาญาติโยม ฮ้อนอบอ้าว โอ้ย ก็ไปกุมบาตรเมื่อเจ๊านี่ก็ฮ้อน เหื่อไหลเหื่อปัง อากาศมันบ่แน่นอน มันแปรปรวน ทั้งนี้ทั้งนั้นเฮาก็ต้องดูแลสุขภาพตั๋วเฮาตวย ดูแลสุขภาพตั๋วเฮาตวย ศรัทธาญาติโยม ก็อย่างตี้บอก แก่โตมา อะหยังกู้สิ่งกู้อย่างมันก็ปกพร่องไป ในเมื่อร่างก๋ายสังขารมันปกพร่อง มันอ่อนแอไปเนี่ย ภูมิต้านทานต่างๆ มันก็ลดน้อยถอยไป เพราะฉะนั้นอย่างละเอกละอ่อน คนเฒ่าคนแก่ตี้อยู่ต๋าม บ้านตามจ้องเฮายิ่งบ่ได้ออกก๋ำลังก๋ายนี่นะ พยายามนะ ดูแลสุขภาพกั๋น ขนาดอาตมาภาพบ่เป๋นหยัง เมื่อเจ๊านี่ก็ยังจ๋ามอยู่สองสามรอบ มันเป๋นอย่างใดนี่ ก็ยังแปลกใจ๋โตเก่าอยู่ ก่อนเข้ารายก๋านนี่นะ ก็นั่งฉันข้าวอยู่ ฉันเจ๊าอยู่ จ๋ามอยู่ฟึด ฟึด ฟึด เฮาก็ เอ๊ะ แปลกใจ๋ มันเป๋นอะหยังวะ สงสัยจะถูกหวยก้าวันเมื่อแลง อู้โหนโหมนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย อาตมาภาพว่าอู้ได้ แต่เล่นบ่ได้ ก็แต่ก่อนนี่ก็ยอมฮับว่ายังเล่นได้อยู่ ศรัทธาญาติโยม ยังเล่นยังชอบอยู่ แต่ก็บ่เถิงกับงมงาย แต่เป๋นพระมาแล้วก็ เฮาก็ลดละเลิกพยายามนั่นแหละ เถิงบอกว่ากู้สิ่งกู้อย่าง เฮาต้องพยายามเอา ฝึกฝนเอา วันละเล็กวันละน้อย วันละนิดวันละหน่อย เดี๋ยวก็ดีขึ้นมาเอง เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยมไว้เป๋นข้อคิดกั๋นในต้นรายก๋าน ก็ฝากติดต๋ามร่ำตวยกั๋นกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง หลายๆ ช่องตาง ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ หรือว่าตางติ๊กต็อก สะดวกตางใดก็ผ่อได้ สะดวกตางใดก็สามารถตี้จะผ่อกั๋นได้ ชมกั๋นได้ หรือว่าฟังตางวิทยุเป๋นหลัก วิทยุก็คลื่น 104 วัดฝายหิน คลื่น 104 วัดฝาย 104.5 วัดฝายหินเน่อ ศรัทธาญาติโยมตังหลาย หรือว่าจะเครือข่ายต่างๆ สะดวกตางใดก็สามารถผ่อได้ ดูได้ ชมได้ ฟังได้ สมัยบ่าเดี่ยวมันเป๋นยุคเทคโนโลยี มันเข้าเถิงหลายๆ ตี้หลายๆ ตาง เอาตี้สะดวก บ่สะดวกต๋อนนี้ก็ไปผ่อย้อนหลังได้ ไปเปิดผ่อต๋ามรายก๋านต่างๆ เปิดผ่อย้อนหลัง ฟังย้อนหลังก็ได้ ใผฟังใผผ่อแล้ว ก็กดไลก์ กดแชร์ กดติดต๋ามตวย เพราะอะหยัง เพราะว่าศรัทธาญาติโยมจะได้บ่ตกบุญ จะได้เผยแผ่ธรรมะไปในโต จะได้บุญ ฟังบุญเฮาก็ได้ หลายตางหลายตี้หลายตาง ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก็ฝากกั๋นไว้ตวย ติดต๋ามกั๋นไป แล้วช่วงท้ายรายก๋าน ช่วงท้ายรายก๋านเฮาก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้จ๋ามาสนทนาธรรมกั๋นได้ ก็ใผตี้ก่ำลังฟังรายก๋านใหม่ บ่ตันได้จดเบอร์โทรหรือว่าลืม ก็เตรียมสมุดปากกาดินสอเอาไว้แล้วก็จดกั๋น ในช่วงท้ายรายก๋านเฮาก็จะหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยมาตักมาตายกั๋นได้ ตี้เบอร์โทรศัพท์เน่อ 082 611 2245 082 611 2245 อันนี้เบอร์โทรศัพท์นะ บ่ใจ้ใบ้หวยนะ ศรัทธาญาติโยม จะไปเข้าใจ๋ผิดว่า ตุ๊เจ้านี่หื้อหวย บ่ใจ้เน่อ บ่ใจ้หื้อหวย เป๋นก๋านหื้อเบอร์โทรศัพท์เอาไว้ในช่วงท้ายรายก๋าน ใผมีหยังก็จะได้ปรึกษา จะได้มาอู้มาเอ่ย มาตักมาตายกั๋นได้ จะได้สนทนาธรรมกั๋นได้ ฟังกับตุ๊เจ้าอย่างเดียวก็เหงาหลับก๊อกงอก ตุ๊เจ้าใค่อู้กับตุ๊เจ้า ได้ยินก้าเสง ก็สามารถกดไลก์ กดแชร์ กดติดต๋าม แล้วก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้เน่อ เอาละ ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้อาตมาภาพก็ได้นำเอาปกิณกะ ข้อคิดต่างๆ ใก้โตเฮานี่แหละ ได้มาอู้มาเอ่ย มาเล่าสู่หื้อศรัทธาญาติโยมฟังกั๋น เป๋นประจ๋ำกั๋น วันนี้ก็ได้ก้อนใก้เอา เกี่ยวกับเรื่องของไก่ตั๋ว อาตมาภาพว่าหลายๆ คนเกยเจอมา เกยปะ เกยปบมาแล้ว เป๋นผู้ถูกกระทำก็มี เป๋นผู้ตี้กระทำเองก็มี มันจะตัดจะตรงกับใผ อันนี้เฮาก็บ่ได้ว่า บ่ได้แจ้ง บ่ได้ด่าใผเน่อ ศรัทธาญาติโยม ออกโตก่อนนะ อันนี้เฮาอู้กั๋นเป๋นก๋างๆ ไว้เป๋นข้อคิดหื้อศรัทธาญาติโยมเนี่ย ได้เอาไว้เป๋นข้อคิดพิจารณากั๋น ขอสุมาอภัยกั๋นตวย อย่างตี้บอก เริ่มจ๋าม เริ่มไอแขกๆ แล้วมันเกิดอะหยังขึ้น ฝนก็บ่มี อากาศก็ฮ้อน เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ได้นำเอาเปิ้นว่า เจ็ดอย่าง อย่าหาทำ อย่าประพฤติปฏิบัติ เจ็ดอย่างมีอะหยัง ของเปิ้นฮ้องว่า ตั๋วเก่าเนี่ยขโมยโด่งตั๋วเก่า ของบ่ฮู้บ่หันนี่เฮาก็บ่ดีไปหมิ่นประมาท ไปดูแคลน หรือว่าไปดูถูก ไปว่าเปิ้น ของกู้สิ่งกู้อย่าง ของเล่นลับอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย มันเป๋นความเจื้อ มันเป๋นความเจื้อมาแต่ไหนแต่ไรละ เปิ้นว่า โด่งของคนเฮา บางคนก็ชอบดูโด่ง บางคนก็บ่ชอบ หาว่าหมอดูหมอเดา ก็ว่ากั๋นไปต่างๆ นานา เปิ้นฮ้องว่านานาจิตตัง นานาจิตตังก็คือว่า หลายๆ คนสามารถตี้จะคิด หลายคนสามารถตี้จะคิด จะว่าต๋ามความคิดของตั๋วเองได้ เพราะฉะนั้นเฮาก็ตึงว่าใผหรอกว่า มันงมงายหรือมันอะหยังอย่างใด แล้วแต่ความเจื้อของแต่ละบุคคลกั๋น อย่างนี้เปิ้นว่า ขโมยโด่งตั๋วเอง ขโมยโด่งตั๋วเองอย่างใด ก็คือข้อตี้นึ่ง เปิ้นว่า อย่าเหนียวหนี้ คนเหนียวหนี้ แต่มีเงินไปแอ่ว เหนียวหนี้แต่มีเงินไปแอ่ว มันเป๋นจะใด เหนียวหนี้แต่มีเงินไปแอ่ว คนเฮาเวลาเป๋นหนี้เป๋นสินเปิ้น ติดหนี้ ยืมเงินเปิ้นมานั่นแหละ เดี๋ยววันนั้นวันนี้จะหื้อ ต๋อนยืมก็ โอ้ย ก็อย่างตี้ฮู้นั่นแหละ ไหว้แล้วไหว้แหม อ่อนน้อมถ่อมตน แต่เวลามีเงินมาปุ๊บ เสียดายเงินน่ะ บ่อยากไปใจ๊หนี้ บ่อยากเอาไปใจ๊หนี้ เออ เดี๋ยวก่อน เป๋นหยังอะ วันหลังค่อยเอาหื้อ ไปแอ่วเหียก่อน นะ ไปฉลองกั๋นเหียก่อน เงินเดือนออก ไปกิ๋นอาหารนอกบ้าน ไปกิ๋นหมูกระทะ ไปกิ๋นจิ้มจุ่ม เปิ้นว่าก๋านตี้เฮายืมอะหยังใผก็ต๋าม หื้อเฮาเถิงเวลา เถิงเวลานัดหมายเฮาก็ต้องเอาไปคืนเปิ้น เปิ้นก็เดือดร้อนเหมือนเฮา แต่โดยความตี้เปิ้นหันแก่ความเอ็นดู ความสงสาร ก๋านฮู้จัก ว่าก๋านมักจี่กั๋น เวลาเถิงเวลาตี้เฮามีเงินมีทอง เฮาก็ต้องเอาไปใจ๊หนี้หื้อเปิ้น วันหลังมาเฮาก็ยังไปยืมเปิ้นได้ แต่ประเภทเหนียวหนี้ แต่เวลามีเงินไปกิ๋นไปแอ่ว ไปกิ๋นหั้นกิ๋นนี่ โอ้ย โพสต์ลงเฟซ ลงสตอรี่ ก็ต้อง โอ้ย หรูหรา กิ๋นแบบหรูหราหมาเห่า ศรัทธาญาติโยม เป๋นจะใดก็บ่ฮู้ หรูหราหมาเห่านี่นะ กิ๋น โอ้ย เป๋นเอ็นเป๋นยามอยู่ร้านอาหาร เผื่อเงินหมดแป๋งหน้าห้อยต๋าห้อย คนอย่างอี้เปิ้นว่า วาสนาจ๋ง วาสนาจ๋ง จ๋งอย่างใด ก็เหมือนเฮาเหนียวหนี้นั่นแหละ มันทำหื้อเฮาโด่งตก วาสนาจ๋ง บ่มีวาสนา ได้มาจ่ายไป ได้มาจ่ายไป มันก็จะเป๋นอย่างอี้ไปเรื่อยๆ เนี่ย เปิ้นฮ้องว่าขโมยโด่งตั๋วเก่า ทำหื้อโด่งตั๋วเก่าเนี่ยตกอับ มันจะเป๋น จะฉนจะไปตลอด วาสนามันจะจ๋มอยู่กับดินกับทราย เปิ้นฮ้องว่ามันเป๋นกรรมเป๋นเวร ของของใผ ใผก็ฮัก ใผก็เสียดาย เหมือนเฮาเหมือนกั๋น เอาใจ๋เปิ้นไปใส่ตั๋วใจ๋โต เปิ้นมายืมเฮา เฮาหื้อด้วยความผูกพันต่างๆ แต่พอหมด พอเฮามีเงินมีทองเรียบร้อย เฮาก็ต้องรีบเอาไปใจ๊หื้อเปิ้น บ่ต้องหื้อเปิ้นมาทวงเอา อย่างอี้มันก็ไปกั๋นได้เมินอยู่ มันยังอาศัยกั๋นไปได้ แต่ยืมหาย ยืมหาย บ่ใจ้ยืมนะ ลืมหาย ลืมหายไปเลย เฮาต้องมานึกว่าคนอื่นเปิ้นก็จะใจ๊เหมือนกั๋น เงินทองมันหันอย่างอั้น ศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่ามันมีคม มันบาดหูบาดต๋าบาดใจ๋ มันสามารถตัดญาติปี้น้อง ตัดป้อตัดแม่ ตัดได้หลายๆ อย่าง มันบ่เข้าใผออกใผ สังเกตว่าตึงวันนี้เดือดร้อนกั๋นก็เพราะหยัง ก็เพราะเงิน ดิ้นรนกั๋นตึงวันก็เพราะหยัง เพราะเงิน เพราะฉะนั้นแล้ว ใผตี้เหนียวหนี้ หื้อปรับปรุงเปลี่ยนแปลงตั๋วเก่าเหียใหม่ ไหนๆ ก็เข้าพรรษาละ อย่างตี้บอกว่าแก่โตมาละ จะไปสร้างกรรมสร้างเวร มันจะผูกขาดกั๋นไป เป๋นเจ้ากรรมนายเวรกั๋นไปตลอดกู้ภพกู้จาติ ศรัทธาญาติโยมตังหลาย มันก็จะโตยทวงหนี้ทวงสินกั๋นอยู่อั้นน่ะไปเรื่อย สับกั๋นไปสับกั๋นมา เปิ้นถึงบอกว่าเป๋นกรรม กรรมก็คือก๋านกระทำ กระทำจากไหน ก็โตเฮานี่แหละตี้เป๋นคนกระทำ เพราะฉะนั้น จะไปเหนียวหนี้ ใผตี้เหนียวหนี้ฟังแล้วก็ปรับปรุงเปลี่ยนแปลงตั๋วเก่าเหียใหม่ มาข้อตี้สอง ยืมของเขาแล้วบ่คืน ยืมของเขาแล้วก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บ่คืนเลย โกงเอาดาดๆ ก็มีหลายคนตี้เปิ้นโทรมาถาม มาปรึกษา เป๋นปี้เป๋นน้องกั๋น อันนี้หลักปู๊นน่ะ เป๋นแสนเป๋นล้าน ศรัทธาญาติโยมตังหลาย ด้วยความเอ็นดู โตเป๋นปี้ น้องล้มละลาย โตปี้เอ็นดูน้อง ป้อแม่ก็บ่มี ล้มหายต๋ายจากไปละ ตังกรุงเทพฯ พอน้องล้มละลายก็ด้วยความเอ็นดู เอาเงินหื้อน้องยืม ประมาณ 3 ล้านป๋าย เงินเก็บก็บ่ปอ ก็ต้องเอาตี้ เอาไปจ๋ำนองจ๋ำนำ เอาเงินไปจ้วยเหลือน้อง เผื่อน้องได้เงินก้อนนี้ไปแล้ว เอาไปทำธุรกิจต่อ ทำธุรกิจ ทำไปทำมา นานวันเข้า เอาไปเอามา หายไปเลย ศรัทธาญาติโยม เปิ้นก็เลยโทรมาปรึกษาอาตมาภาพ เพราะเป๋นคนดี คุ้นๆ กั๋น อาตมาภาพก็บ่ฮู้จะเยียะใด ก็บอกโยมทำใจ๋เต๊อะ ก็เฮาก็บ่ฮู้จะไปอย่างใด ไปเสกหื้อเปิ้นเอามาคืนมันก็บ่ได้ มันก็เป๋นไปบ่ได้ ตี้เอามาเล่าสู่ศรัทธาญาติโยมฟัง เพราะว่าเปรียบหื้อฟังว่านี่แหละ เงินทองมันบ่เข้าใผออกใผ เวลาตกเก๊าเดือดร้อนมาขอยืมเปิ้น เปิ้นเอาหื้อไป เวลาเฮาได้มาแล้ว เฮาก็ต้องคืนเปิ้น บ่ได้เป๋นก้อนเป๋นงบ เฮาก็เอามาคืน ทยอยผ่อนเอาก็ได้ แต่นี่เล่นจักดาบเปิ้น บ่คืนเปิ้นเลย บ่คืนเปิ้นเลย แล้วก็ตั๋วเก่าก็หาย ติดต่อบ่ได้ เอาไปมาผ่านผิดหูกั๋นไปเห ตัดปี้ตัดน้องกั๋นไป เหมือนเคสตี้เล่าหื้อฟัง บ่าเดี่ยวนี้ตัดปี้ตัดน้องกั๋น ตั๋วปี้ก็ด้วยความฮักน้อง ยกหื้อไป ตั๋วเก่ายอมตุ๊กข์ ยอมเดือดร้อน ยอมใจ๊หนี้ มันมีศรัทธาญาติโยม เฮาก็ว่านี่แหละ มันจึงบ่มีเงินทอง บ่มีปี้ บ่มีน้อง บ่มีเปิ้น บ่มีฝูง บ่มีญาติปี้น้อง ผิดหูกั๋น ไล่ฆ่า ไล่ฟัน ไล่แตงกั๋น เดือดร้อนกั๋นตึงวัน ก็เพราะตั๋วเดียวนี่แหละ ใผตี้ยืมของเปิ้นไปแล้ว หรือว่ายืมอะหยังต่างๆ ไปแล้วบ่คืนเปิ้น ของในวัดในวาก็เหมือนกั๋น บางคนขอยืม ลืมไปเลย เผื่อหมดประโยชน์แล้วลืมนะ เอาขว้างละไว้นะ ก็ใค่ได้ เดี๋ยวเปิ้นมาตวยเอาเองอะ ประเภทหมู่นี้ก็มี เกยปะเกยเจอมาหลายๆ ตี้ศรัทธาญาติ คนหมู่นี้จะได้ฮับกรรมมาอย่างฮู้ก่อ เปิ้นว่าคนตี้ยืมของเขาแล้วบ่คืนนี่นะ ทุกภพทุกจาติ ทำมาหากิ๋นบ่ขึ้น หิศอกลงวา อาตมาภาพบ่ได้แจ้งนะ ผลกรรม ผลกรรมก๋านกระทำเนี่ย ตี้จะได้ฮับก็คือ เซาะวาหากิ๋นไปเต๊อะ มันตึงบ่ขึ้น หิศอกลงวา หาเงินบ่เต้า นี่ ใผตี้เยียะตี้ทำ ใผตี้ไปยืมอะหยังของวัดของวา หรืออะหยังก็ต๋าม หรือว่ายืมเงินยืมทองใผก็ต๋าม หันเปิ้นบ่โทงก็ทำเป๋นเฉย เออ เป๋นหยังเปิ้นเดือดร้อน เฮาไปฮู้ได้จาใดว่าเปิ้นเดือดร้อนบ่เดือดร้อน กู้คนมันมีปัญหากั๋นตังนั้น แต่ตี้เปิ้นบ่โทงก็เพราะว่าเปิ้นหื้อโอกาส แต่เฮาจะไปหยามใจ๋ เปิ้นบ่อยากไปหักหน้า บ่อยากจะไปสร้างความบาดหมาง เดี๋ยวมันผ่อหน้ากั๋นบ่ติด เวลาเฮาไปโทงเปิ้นแต๊ๆ เนี่ย โทงเดี๋ยวก็โทง เดี๋ยวก็โทง โทงจ๋นปออาย ตั๋วคนโทงน่ะอาย อายคนยืมน่ะ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย มันนี่หาก๊าขายทำมาหยังมันตึงบ่ขึ้น มันตึงมีอันต้องจ่ายไป ต่อหื้อถูกหวย ได้เงินมายังบ่ยอมไปใจ๊หนี้ใจ๊สินเปิ้น บ่เมินบ่นานเงินหมด หลายล้าน ถูกวันตี้ 1 ได้เมินนาน หายหมด หมดเรื่อง เพราะอะหยัง วิบากกรรมตั๋วเก่าได้สร้างได้ทำเอาไว้นั่น ไปติดหนี้ติดสินเปิ้นไว้ ภพไหนจาติไหนไปฮู้ เจ้ากรรมนายเวรมาเอาไปหมด มันมีตี้ช่องทางตี้ทำหื้อเฮาต้องจ่ายเงิน เอาจ๋นหมดเนื้อหมดตั๋ว อ้าว ฟังเอาแล้วศรัทธาญาติโยมตังหลาย ฟังแล้วใผตี้ทำอยู่ ปฏิบัติอยู่ พยายามเอาไปคืนเปิ้นนี่ ก็นั้นเฮาจะเป๋นอี้ตลอด ตลอดปี๋ตลอดจาติ มันมีอันใดตี้มาจ้วยมาก้ำเฮาได้ มีแต่จะเสียทรัพย์ มีแต่เรื่องเดือดร้อนจะเข้าหา จะทำมาหากิ๋นหยังมันตึงบ่ขึ้น เปิ้นว่าคนบ่าเก่า เปิ้นว่า หิศอกลงวา เนี่ย มันเป๋นอย่างอั้น อ่ะ มาข้อตี้สาม ฮับปากแล้วทำบ่ได้ อะหยังก็ต๋าม ก็เฮาบ่แน่ใจ๋ เฮาจะไปฮับปากเปิ้น ฮับปากมันป้นๆ ไป มันฮับปากมัน ขอมันป้นๆ ไปเต๊อะ ทำอย่างอี้เต้ากับตัดบารมีโตเก่า ศรัทธาญาติโยม บุญบารมีจะหดหายเนาะ อู้ไหนบ่มีหั้น เป๋นเด็กเลี้ยงแกะ นัดแล้ว นัดเปิ้นจะหื้อ เออ เถิงเวลาบ่หื้อ ผัดวันประกัญพรุ่ง ผัดหั้นผัดนี่ ข้ออ้างสะปะ บุญบารมีตี้สร้างตี้ทำไว้ มันจะลดน้อยถอยลงไป จะหดไป มีตั๋วอย่างหื้อหันอยู่ตึงวัน เฮาบ่บอกว่าเป๋นใผ แต่หลายๆ คนน่ะคงฮู้ ก่อนจะมาเป๋น ก่อนจะมาสมัคร ฮับปากอันนั้นอันนี้ ผมจะทำอันนี้หื้อได้ ผมจะทำอันนั้นหื้อได้ แล้วโอ้ย กำโฟนี่ พุทโธ ธัมโม สังโฆ องค์พระประธานในวัดมาอู้ บ่าเดี่ยวนี้ตึงบ่เจอละ มันต้ององค์พระรอด องค์พระประธาน แต่นะศรัทธาญาติโยมตังหลาย ฮับปากเปิ้นแล้ว อย่างอั้นอย่างอี้จะทำหื้อได้ เออ เผื่อทำ เผื่อได้เป๋นได้สมอยากสมใจ๋อยากมัน กู้ลาย เฮาบ่เอ่ย เฮาบ่บอกใผ เดี๋ยวโทรลงเฮาไว้หมด เนี่ยมันเป๋นอั้น แล้วทีนี้มันต่อไปเนี่ย เฮาไปอู้อะหยังตี้ไหนไปนี่ เปิ้นใผจะมาเจอเฮาได้ เฮาเป๋นคนบ่มีสัจจะ บ่มีสัจจะ สัญญาเปิ้นแล้ว ฮับปากเปิ้นแล้ว ทำบ่ได้ ต๋ามตี้ได้อู้ แล้วต่อไปไปอู้ ใผจะเจอ คนเฮา คันขาดสัจจะไปแล้ว มันก็เป๋นอมนุษย์ไปละ คือเป๋นคนตี้บ่สมบูรณ์แบบ สัจจะนี่สำคัญนะ สัจจะนี่สำคัญ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก๋านตี้เฮาจะฮับปากอะหยังกับใผสักคน เฮาต้องกึ๊ดหื้อถี่ถ้วน เฮาต้องกึ๊ดว่า เออ เฮาทำได้ก่อ ก็นับบ่ได้ เฮาต้องไปฮับปาก ก็เฮาทำได้ เฮาฮับปากเปิ้น แล้วก็ทำหื้อเปิ้นหัน นั่นคือสัจจะ ยิ่งเฮาทำได้ เฮาฮับปาก ยิ่งเฮาทำได้ บุญบารมีเฮาก็เกิดกับตั๋วเฮาเอง ในข้อตี้สามเปิ้นว่า ฮับปากแล้วทำบ่ได้ เต้ากับตั๋วเก่า บุญบารมีเนี่ยจะลดน้อยถอยหดลงไป หายไป เพราะฉะนั้น จะไปฮับปากใผสุ่มสี่สุ่มห้า มีหยังก็ เออ ทำบ่ได้ก็คือทำบ่ได้ แต่ในเมื่อฮับปากแล้วต้องทำหื้อได้ ทำหื้อเป๋นรูปธรรม ทำหื้อฮู้หื้อหัน อ่ะ ข้อตี้สี่ คน เปิ้นฮ้องว่าข้อตี้สี่ โกงแม้กระทั่งคนใก้ตั๋ว อันนี้ก็สำคัญนะ สำคัญศรัทธาญาติโยม คนใก้โตนี่สำคัญตี้สุด จะโกง จะจุ จะทุกวิถีทาง เพราะมันใก้โต คนไก๋โตนี่มันยังยากอยู่ จุคนใก้โตเนี่ย กู้สิ่งกู้อย่าง หลอกคนใก้โต จุคนใก้โตนี่ เปิ้นว่าใผตี้โกงแม้กระทั่งคนใก้โต จีวิตจะมัวหมอง จีวิตจะเศร้าหมอง ก็ขนาดคนใก้โตนี่ยังไปโกงเปิ้นน่ะ แล้วใผจะไว้ใจ๋ได้ ต่อไปอนาคตโตเก่าต่อไป ก็ไล่ไปจุไปโกงไปเนี่ย แล้วใผจะมาคบ ใผจะมาหา ไปจุไปว่าไปแป๋งกำน้อยกำใหญ่ เปื้อหื้อโตเก่าอยู่สุขสบาย สุขสบายแบบหน้าชื่นอกตรม หน้าจื้นอกตรมอย่างใด ยิ้มแย้มแจ่มใสภายนอก แต่ในใจ๋นี่เต้นตึกตึกตักตัก มีกะเจ้ากรรมนายเวร มีกะเจ้าหนี้เจ้าสิน มีกะคนแจ้งคนด่า จีวิตมันก็มัวหมอง มันผ่อแล้วบ่ผ่องใส ยิ้มออกมาก็ยิ้มแบบฝืนยิ้ม ยิ้มเปื้อกลบเกลื่อนหลอกโตเก่า หลอกคนใก้โตบ่ปอนะ ยังหลอกโตเก่า มีคนประเภทนี้ก็มีนัก ชอบหลอกโตเก่า คนอื่นหลอกยังบ่ปอโก๋เต้าใดเนี่ย แต่ถ้าหลอกโตเก่าแล้วมันหมดเหตุตี้หั้น ชอบทำอะหยังตี้ฝืนกับโตเก่า ไอ้ประเภทนี้เกยหัน เกยคบมาแล้ว ศรัทธาญาติโยมตังหลาย โปรไฟล์โตเก่านี่ดี โอ้ย ได้ฮับอันนั้น ได้ฮับโล่อันนี้ ดีเด่นอย่างอั้นอย่างอี้ แต่เบื้องหลังไปอย่าง โปรไฟล์ออกมาดี กิ๋นหรูอยู่สบาย แต่เบื้องหลังมันตรงกั๋นข้าม ศรัทธาญาติโยมตังหลาย คนหมู่นี้มันมีปมด้อย เปิ้นฮ้องว่าเป๋นคนมีปมด้อย ชอบกลบเกลื่อน กลบเกลื่อนปมด้อยโตเก่า เลยก๋ายเป๋นคนตี้ว่าหลอกตั๋วเอง จีวิตก็น่าสงสาร น่าเอ็นดู คนเฮาต้องยอมฮับความจริง บ่ว่าอะหยังก็ต๋าม ต้องฮับความจริงเหียพ่อง ความจริงเป๋นสิ่งบ่ต๋าย อะหยังก็บ่ยอมฮับความจริง ก็มีหยังปุ๊บโยนหื้อคนนั้น โยนหื้อคนนี้ไป ปัดหื้อมันป๊นโตไป ทั้งๆ ตี้โตเก่าโตเน็ต มันเป๋นอย่างอั้น จีวิตมันก็เลยมัวหมอง เศร้าหมอง ต๋ายไปก็ตกอบาย เพราะจีวิตคนคนนี้บ่มี ในใจ๋มีแต่เรื่องเศร้า เอามาข้อตี้ห้า ได้ดีแล้วลืมคนจ้วย โตเก่าได้ดิบได้ดีแล้ว ลืมกำกือ ลืมคนตี้เปิ้นจ้วยเหลือเกื้อกูล ย่ำเอาเปิ้นเป๋นบันได เหยียบย่ำเปิ้นขึ้นไปสู่สิ่งตี้โตเก่าต้องก๋านปรารถนา ในเมื่อได้ดิบได้ดีได้ขึ้นไปอยู่สมปรารถนาแล้ว เอาตี๋นถีบบันไดลงมา เป๋นคนเน รคุณ คนแบบเนี้ย เปิ้นฮ้องว่าสวรรค์เนี่ยจะสั่งสอนเอง ก้าวกระโดดขึ้นสูง ตกลงมาก็หล่นตังตุ๊บเลย บ่มีหยังมารองรับได้เลย ก็หลายราย เจื้อว่าศรัทธาญาติโยมคงจะเกยฮู้ เกยได้ข่าว เกยหันเหมือนกั๋น สูงสุดของจีวิต เวลาหล่นลงมาตุ๊บ ตึงเจ็บ ตึงกระอักเลย เนี่ย สวรรค์จะสั่งสอนเขาเอง ไอ้คนประเภทตี้ว่าเนรคุณ ลืมบุญคุณคน มันจะเป๋นอย่างอั้น ศรัทธาญาติโยมตังหลาย บ่ว่าหยังก็ต๋าม บุญคุณต้องทดแทน บุญคุณป้อ บุญคุณแม่ บุญคุณปู่ย่าต๋ายาย บุญคุณใผก็ต๋ามตี้เป๋นบุญเป๋นคุณกับเฮา คอยจ้วยเหลือ คอยซัพพอร์ตเฮา เฮาบ่ดีละบ่ดีลืมเปิ้น ยิ่งเฮาเป๋นคนกตัญญูฮู้คุณ ฮู้คุณคน จีวิตเฮาก็จะมีความเจริญรุ่งเรือง ทำมาก๊าขายหากิ๋นเจริญรุ่งเรือง ก๊าแม่นขายหมาน มันมีอันมาจ้วยเฮา มันตกตุ๊กข์ได้ยากบ่เหมือนบ่านั้น เปิ้นฮ้องว่าคนตี้มีบุญคุณ ตี้บ่ลืมบุญคุณคน ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เปิ้นหื้อข้าวกิ๋นมื้อนึ่ง คาบนึ่ง หรือว่าเปิ้นหื้อน้ำกิ๋นแก้วนึ่งก็เป๋นบุญคุณ เปิ้นบ่กึ๊ด แต่เฮาถือว่านั่นคือบุญคุณตี้เปิ้นได้จ้วยเฮา เวลาเฮาหิวกระหายน้ำ บ่มีน้ำจะกิ๋น บ่มีข้าวจะกิ๋น มีคนยื่นมือเอาข้าวเอาน้ำมาหื้อเฮา หื้อเฮาเนี่ยได้มีเรี่ยวมีแรงในก๋านดำเนินจีวิตต่อไป ในเมื่อเฮามีเรี่ยวมีแรง ปีกกล้าขาแข็งแล้ว เฮาจะบินตั๋วเดียวกั๋น โดยบ่หันมามอง บ่ดูแลคนตี้เปิ้นจ้วยเหลือเฮากั๋น เนี่ย บ่ว่าใผก็ต๋าม บุญคุณนี่สำคัญตี้สุด จะไปลืมคุณคน บ่ผ่อคนสมัยบ่าเก่า เปิ้นจะไปเยียะไฮ่เยียะนา เปิ้นก็ถ้าไปบวงสรวง ไปไหว้เจ้าตี้เจ้าตาง ตี้ปกปักฮักษา ตี้หื้อข้าวหื้อน้ำเจริญงอกงาม ควายงัวควายบ้านเฮาเหมือนกั๋น จ๊างม้างัวควายต่างๆ เฮาใจ๊ก๋านใจ๊งานเปิ้น ก่อนตี้เฮาจะขึ้นจ๊างม้างัวควาย คนบ่าเก่าเปิ้นไหว้ เปิ้นกราบ เปิ้นไหว้ก่อนนะ ก่อนจะไปขี่คอ ก่อนจะใจ๊งานเปิ้น ถือว่าเป๋นบุญคุณ คนเฮามันต้องอาสะอาศัย ซึ่งกั๋นและกั๋นต่อไป เนี่ย เล็กๆ น้อยๆ เป๋นบุญเป๋นคุณตังนั้น ศรัทธาญาติโยม ละเอกละอ่อนตี้ฟังรายก๋านอยู่ก็ต๋าม บ่ดีเนรคุณคน เล็กๆ น้อยๆ ถ้าเฮาบ่เนรคุณคน บ่ว่าครูบาอาจ๋ารย์ ตี้หื้อความฮู้เฮาก็ต๋าม อันเปิ้นจะมีวิธี มีพิธีกรรมโดยก๋านไหว้ครู วันครู ไหว้ครูกั๋น ต่างๆ นานา ระลึกนึกเถิงบุญคุณ เหมือนเฮาเหมือนกั๋น เฮาตานโก๊ะข้าวกับป๋าไปหื้อป้อหื้อแม่ ป้อแม่เลี้ยงเฮาใหญ่มา เมื่อเปิ้นล้มหายต๋ายจากไปแล้ว เฮาก็ตานก็เข้าไปหาเปิ้น ก็เพราะหยัง เฮายังระลึกนึกเถิงคุณงามความดี นึกเถิงบุญคุณเปิ้นตี้เปิ้นเลี้ยงดูเฮาเติบใหญ่มาจ๋นมีครอบครัว เนี่ย เฮาต้องทำอย่างอี้ มันเป๋นตี้ คนตี้ทำอย่างอี้ ปฏิบัติอย่างอี้สม่ำเสมอ ทำก๋านทำงานเนี่ยเจริญรุ่งเรือง บ่มีก๋านตกอับ บ่มีก๋านอับจ๋น เพราะจะมีสิ่งดีๆ มาคอยดูแลเฮา คอยจ้วยเหลือเฮา บ่าเก่าเปิ้นถึงบอกว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มาข้อตี้หก ผู้อื่นส่ายเป กับป้อแม่นี่เป๋นคนขี้ตระหนี่นะ แบบนี้ก็ปะหนัก วันเกิดกา เงินเดือนออกกา วันเกิดอยากกิ๋นกา โสนเสหา ปะ ไปกิ๋นเหล้ากั๋น ปะ ไปกิ๋นหมูกระทะกั๋น โอ้ย วันเกิดตี้ฉลองกั๋นในร้านอาหาร เอ๊ะ ร้องรำทำเพลงกั๋น เต้นแร้งเต้นกา ป้อแม่นั่งกิ๋นข้าวกับน้ำพริกอยู่ในบ้าน มองหาก้าลูก เมื่อใดจะได้ เมื่อใดจะปิ๊กมา ลูกบ่เข้าบ้านก็บ่หลับบ่นอน เป๋นห่วงลูก รอก้า รอฟังก้าเสียงรถลูกปิ๊กมา สุดคืนลูกบ่ปิ๊ก ก็นอนบ่หลับ ด้วยความเป๋นห่วง เออ เผื่อป้อแม่ขอตังค์หน่อย เออ ตังค์หมดละ เบี้ยคนเฒ่าก็หมด อันจะเอาไปซื้อของกิ๋น เป๋นตุ๊กข์เป๋นยาก อ้างหั้นอ้างนี่ แต่กับเปิ้นกับฝูงนี่ ปะโต้ เอาเลยเต๋มตี้เน่อ จะกิ๋นหยังสั่งเลย จะเอาหยังสั่ง หื้อติ๊บหื้อนี่เปิ้นนั้น โอ้ เศรษฐี ถูกหวย แต่ป้อแม่ขอ จ่มๆ ซ่างๆ ประเภทนี้ ปะมาหลายเตย เนี่ย เปิ้นว่าคนอย่างอี้ เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บ่เลี้ยงป้อบ่เลี้ยงแม่ เลี้ยงเปิ้นเลี้ยงฝูง ใจ๋ดีกับคนอื่น แต่ใจ๋แคบกับป้อกับแม่กับครอบครัว คนอย่างอี้บ่เจริญไปตางหน้า เพราะหยัง เปิ้นกิ๋นน่ะเปิ้นเลอะ แต่เวลาเดือดร้อนมาหนีมา เดือดร้อนมา ต้องมาเปิ้งปาอาศัยใผ เหมือนมีอยู่เคสนึ่ง ศรัทธาญาติโยมตังหลาย วันนี้จะเอามาเล่าสู่ศรัทธาญาติโยมฟัง โอ้ย มีป้อจายคนนึ่ง เป๋นวัยรุ่น สัก 20 ป๋าย อย่างตี้บอก ได้เงินมา ไป เงินเดือนออก ไป ปาเปิ้นฝูงไปกิ๋น ไปฉลอง กิ๋นนั่นกิ๋นนี่ โอ้ย กอดคอกั๋นไปตึงวันตึงวัน เอาไปเอามา เจ้าหมู่ปาไปในตางตี้บ่ดี ไปเล่นหยูกเล่นยา โอ้ย เปิ้นไปไหนก็ถามหากั๋นตลอด ฮักกั๋นแต๊เน่อ ขาดกั๋นบ่ได้ เจ๊ามาก็มาละ ปู้นน่ะ มืดปู้น ค่ำปู้น บางวันก็บ่ปิ๊กก็มี ป้อแม่ก็รอถ้า กิ๋นข้าวบ่หนำหนากิ๋น ได้ยินเสียงหมาเห่าหน่อยก็ลุกตึกตัก ตื่นลุกไปส่องผ่อ ยื้อผ่อ เออ มาแล้ว มาแล้ว เออ มันใจ๋สักกำ หลับยิบหลับยอด ใจ๋ก็เต้นตึกตึกตึกกึ๊ดอยู่หั้น เออ มันจะเป๋นอย่างใด มันจะไปอย่างใด มาอย่างใด ด้วยความโห่งหาอาลัย สุดท้ายมา มีอยู่วันนึ่ง มันบ่ปิ๊ก บ่ปิ๊กบ้าน ป้อแม่เจ๊ามาก็โตยเซาะหา ไปหาต๋ามบ้านเปิ้นฝูง ก็บ่ฮู้ มีใผฮู้ เออ เปิ้นละต๋ามล่า ตำรวจมาตี้บ้าน มาบอก ลูกติดคุกอยู่ในโฮงพัก ป้อกับแม่ก็ไปเป๋นน้ำหูน้ำต๋า ไปโฮงพัก เป๋นว่าลูกจายมันโดนยับ ติดคุก ยังบ่ได้กิ๋นหยังเลย สุดเจ๊า ป้อกับแม่ก็ขยากหยังลูก เดี๋ยวนี้ป้อแม่จะไปเอามาหื้อ โอ้ย ละต๋ามล่า ลนไป ไปเซาะซื้อมาหื้อ เอากิ๋นเนี่ยเน่อลูก กิ๋นเนี่ยเน่อ ลูกก็กิ๋น แม่ก็เป๋นน้ำหูน้ำต๋า หมดเวลาเยี่ยม เปิ้นบ่หื้อเยี่ยม ป้อกับแม่ก็นอนเฝ้านั่งเฝ้าอยู่หั้น ป้อก็ลนไปหื้อแม่นอนเฝ้านั่งเฝ้า ป้อก็ไปเซาะต๋ามปี้ต๋ามน้อง ไปเซาะหายืมเงินยืมทอง ตี้จะเอามาประกั๋น แม่ก็เฝ้าลูกอยู่หั้น โก๋ลูก เดี๋ยวก็เตียวมาถาม จะเอาหยังก่อ กิ๋นหยังก่อ ป้อก็ลนไปเซาะเงินเซาะทอง ต๋ามบ้านญาติปี้น้อง สุดวัน เปิ้นฝูงบ่หันสักคน ศรัทธาญาติโยมตังหลาย เปิ้นตี้ฮักกั๋นนักกั๋นหนา เจ๊ามาแลงมา เย็นมากอดคอกั๋น บ่หันใผสักคนเดียว มีก้าแม่คนเดียวอยู่ตี้โฮงพักเฝ้าอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมกึ๊ดผ่อเต๊อะ ความฮักของป้อของแม่ มันบ่มีลูกจะดีจะเลว จะเป๋นหยังก็ต๋าม ป้อแม่ก็ยังฮักอยู่ตลอด ไอ้เปิ้นกิ๋นน่ะ เปอะปะเต๋อ แต่เถิงคราวตี้เฮาเดือดร้อนมา มันบ่มาใก้เฮาหรอก มันบ่มาจ้วยมาดูแลเฮาหรอก และเอกลอนตี้ฟังอยู่ เป๋นอุทาหรณ์สอนใจ๋เนาะ ใก้วันแม่มาละ หรือวันไหนๆ ก็ต๋าม เป๋นวันสำคัญตังนั้น สำหรับป้อแม่ มีหยัง จะทำอะหยังหื้อนึกเถิงป้อเถิงแม่ก่อน หื้อนึกเถิงป้อเถิงแม่ เพราะว่าป้อกับแม่ เป๋นคนตี้มีบุญคุณกับเฮา ขอสุมาอภัย เงินเดือนออกมา ถามกั๋น อี่ป้ออี่แม่กิ๋นอย่างดี วันนี้เงินเดือนออก ทำต๋อนตี้เปิ้นยังมีอายุ ยังมีจีวิตอยู่ บ่ต้องไปถามว่าต๋อนตี้เปิ้นไปบ้านปิ๊กบ้านเก่ากั๋นหมดแล้ว ต๋อนเปิ้นบ่มีจีวิตเอาหยังหื้อ เปิ้นก็ได้กิ๋น กิ๋นไอ กิ๋นได้แก่อานิสงส์ ได้ฮับแค่เต้านั้น จื้อเปิ้นกิ๋นอิ่มกิ๋นเต๋มแต๊ๆ ต๋อนเปิ้นยังคนนี่ เปิ้นมักทุเรนเนี่ย ซื้อมา มักอันนั้นมักอันนี้ซื้อมาต่อ เวลาต๋อนเฮาเป๋นละอ่อน ต๋อนเฮาเป๋นละอ่อน เฮาใค่ได้หยังไห้เอา เปิ้นเอาซื้อหื้อ เปิ้นบ่เกยขัด เอาป๋าหื้อลูกอะ เออ กั๋วก้างติดคอลูก แกะเอาก้างป๋าออก ใส่เอาอย่างดี อย่างดิบอย่างดีมาหื้อ ป๋าปอป้อนใส่ปากหื้อกิ๋นเหมือนกั๋น สมัยอาตมาภาพน้อยๆ เนี่ย สมัยบ่าเดี่ยวนี่มันใค่นี่หรอก สมัยอาตมาภาพต๋อนน้อยๆ แม่นี่มามข้าวกับก้วย เกี้ยวข้าวเข้าไปอันนี้ แล้วก็เอาก้วยเข้าไปก็มามเนี่ยนะ เสร็จแล้วก็คายออกมาหื้อกิ๋น เอามาป้อนลูก สมัยบ่าเดี่ยวมันอยู่ในกระป๋อง ข้าวโอ๊ตกา อย่างก็ อู้ย ดีๆ ลำ สมัยเฮาน้อยนี่ ปวด กิ๋นตึงน้ำลาย ตึงข้าว ตึงก้วย เนี่ย เพราะฉะนั้นแล้ว เฮาต้องดูแลป้อแม่เป๋นอันดับนึ่ง จะไปตระหนี่ถี่เหนี่ยวกับป้อกับแม่ บั้นปลายจีวิตของเปิ้น หื้อเปิ้นมีความสุข เปิ้นใค่ได้ใค่กิ๋นอะหยัง เซาะคว้าหามาหื้อเปิ้น แล้วจีวิตเฮาก็จะเจริญรุ่งเรือง มีอัน มีบุญกุศล มีอันสิ่งดีๆ มาจ้วยเหลือเฮา มาข้อตี้เจ็ด ข้อสุดท้าย เบียดเบียนตังโลก เบียดเบียนตังโลกอย่างใด ก็ต๋ามก๋านตี้เฮานี่เกิดเป๋นมนุษย์ กว่าจะเกิดเป๋นมนุษย์ได้ มันใจ๊เวลา และแสนจะยากเย็นกว่าจะเกิดเป๋นมนุษย์ได้ บางคนเกิดเหมือนกั๋น เกิดมาเป๋นสัตว์เดรัจฉาน เกิดมาเป๋นเปรต มาเป๋นอสูร เกิดมาเป๋นต่างๆ นานา แต่ก๋านตี้จะเกิดมาเป๋นมนุษย์ ตี้เต๋มร้อยครบ 32 ประก๋าน มันยาก แต่ในเมื่อเกิดมาแล้ว เฮาต้องมาอยู่บนโลกใบนี้ อยู่ในส่วนรวมกับหลายๆ คน แต่เฮาบ่ปฏิบัติต๋ามกฎระเบียบวินัย บนโลกใบนี้ มันก็บ่เกิดประโยชน์หยังขึ้นมา ปฏิบัติต๋ามกฎระเบียบวินัยของตังโลกก็คือ ก๋านตี้เฮาเกิดมาในพระพุทธศาสนา เฮามีศีล ศีลห้าข้อ ห้าข้อหื้อเฮาปฏิบัติ ข้อใดข้อนึ่งก็ได้ ทีละข้อ ละข้อ ละข้อ หื้อมันครบห้าข้อ ถ้าในเมื่อเฮาปฏิบัติบ่ได้ตึงห้าข้อ ปฏิบัติทีละข้อ ละข้อ เฮาก็จะไป บ่ไปเบียดเบียนใผ บ่ไปทำหื้อใผเดือดร้อน อย่างข้อตี้นึ่ง ก๋านฆ่าสัตว์ ก็คือเฮาบ่ไปเบียดเบียนจีวิตสัตว์โลกตี้อยู่บนโลกใบนี้ เฮาบ่ไปสร้างความเดือดร้อนหื้อใผ เฮาบ่ไปเบียดเบียนจีวิตคนอื่น เพราะเฮามีศีลมีธรรม เฮาอยู่ในพระพุทธศาสนา บ่ใจ้ว่าอยู่แค่รายจื้ออยู่ในทะเบียน อยู่ในสำเนาบัตร ศาสนาพุทธ เปิดปัญหายังบ่ฮู้เรื่อง ฮักษาศีลข้อหยังได้บ่ได้สักอย่าง นั่นแหละคือเปิ้นฮ้องว่าเป๋นคนเบียดเบียนโลก ใผตี้เบียดเบียนตางโลก ตุ๊กข์ก็จะตกตี้ตางธรรม นั่นก็คือกรรมนะ กรรมก็คือก๋านกระทำของเฮานี่ ก็เฮาบ่ไปสร้างความเดือดร้อนหื้อใผ โตเฮาก็บ่มีความเดือดร้อนหยังมาใก้มากาย ก็เฮาบ่ไปฆ่าสัตว์ตัดจีวิต จีวิตเฮาก็จะเจริญรุ่งเรืองยืนยาว เพราะเฮาบ่ไปเบียดเบียนเปิ้น ใผตี้ชอบไปฆ่าสัตว์ตัดจีวิต จีวิตเขาจะสั้น แล้วเวลาเกิดมาหลายภพหลายจาติ กรรมเก่ามันสั่งสมไว้ เกิดมาจาตินี้ก็เป๋นหั้นเป๋นนี่ เป๋นโรคนั้นโรคนี้มา นั่นแหละตางธรรมมันเบียดเบียน ก็คือกรรมตี้ตุ๊เก่าได้สร้างได้ทำเอาไว้ เกิดมาทุพพลภาพ ล้วนแล้วแต่มันมีตี้มาตี้ไป มีเหตุมีปัจจัยของมัน เนี่ย ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างกฎแห่งกรรม ใผทำใดอย่างใดไว้ มันก็จะได้กรรมบาปกรรมอย่างอั้นแต๊ ก็เฮาสร้างกรรมดี คุณงามความดี มันก็จะจ้วยเหลือเกื้อกูลเฮา มันอาจจะมีมารมาผจญ ก๋านตี้จะทำคุณงามความดี มีมารมาผจญ แต่เฮาต้องเอาชนะมารนั้นหื้อได้ บ่ว่าจะเป๋นมารตางก๋ายตางใจ๋ หรือโรคภัยตางนอกก็ต๋าม แต่ในเมื่อเอาชนะมารได้ นั่นคือเฮามีความมุ่งมั่นในก๋านทำคุณงามความดี ตึงหมดตึงมวลตี้ได้อู้ได้เอ่ยเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น อย่างน้อยก็คงจะเข้าจิตเข้าใจ๋ อย่างน้อยก็ศรัทธาญาติโยมฟังแล้วลองนำไปประพฤติปฏิบัติกั๋น ว่านี่แหละ เจ็ดข้อตี้ได้อู้ได้เอ่ยไป เปิ้นฮ้องว่าเจ็ดพฤติกรรมตี้ขโมยโดงของตั๋วเอง ก็บ่ใจ้ใผทำ ตั๋วเฮานี่แหละทำ ก็ฝากไว้เป๋นข้อคิดกั๋น ก็ฝากติดต๋ามหลังตวยกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบางกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง เฮาก็ได้อู้ได้เอ่ยได้มาปบมาปะกับศรัทธาญาติโยมกั๋น ก่อนว่ามีกิจติดนิมนต์ตี้ไหน เฮาก็จะได้มาอู้มาเอ่ย นำเอาปกิณกะต่างๆ เนี่ย มาเล่าสู่กั๋นฟัง อย่างน้อยก็ปอเป๋นข้อคิด สะกิดเตือน สะกิดจิต สะกิดใจ๋กั๋น ก็ฝากติดต๋ามกั๋น บ่ว่าช่องทางใด ใผสะดวกฟังตางวิทยุก็ 104.5 วัดฝายหิน และก็เครือข่าย หรือใผสะดวกตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ หรือว่าจะเป๋นตางติ๊กต็อก ก็ขออนุโมทนาบุญ กดไลก์ กดแชร์ กดติดต๋ามกั๋น ฟังธรรมะตางใด สะดวกสบายอย่างตี้บอก เพราะบ่าเดี่ยวบ่ต้องไปฟังธรรมะ บ่ต้องเข้าไปวัด นั่งฟังธรรมะอยู่ในวัด บ่าเดี่ยวบ่ต้อง อยู่บ้าน เยียะก๋าน ทำก๋าน ทำงานหยังก็สามารถฟังได้ บ่าเดี่ยวต๋ามโฮงเฮียนต่างๆ ก็มีครูพระไปหื้อศีลธรรม ไปหื้อธรรมะ กับละเอกละอ่อน ฟังแล้วเฮาก็เข้าใจ๋แล้ว เฮาก็สามารถนำไปประพฤติปฏิบัติ ธรรมะใดๆ ก็ต๋าม ถ้าเฮาฟังแล้วเฮาบ่นำไปปฏิบัติ มันก็บ่เกิดประโยชน์หยังขึ้นมา ศรัทธาญาติโยมตังหลาย ก็ฝากกั๋นเอาไว้ตวย ฝากติดต๋ามกั๋น เดี๋ยวช่วงท้ายรายก๋านแหมสักกำนึ่ง เดี๋ยวเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังธรรมะวันนี้เป๋นอย่างใดพ่อง อากาศเป๋นอย่างใดพ่อง ก็จะได้มาเล่าสู่กั๋นฟัง อากาศบ่าเดี่ยวก็เริ่มอบอ้าว ก็ดูแลกั๋นตวยเรื่องสุขภาพอย่างตี้บอกศรัทธาญาติโยม ดูแลสุขภาพกั๋น อ่ะ ใผฟังตางใดก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นเน่อ ศรัทธาญาติโยมฝากไว้ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ก่อนอื่นขออนุโมทนากับศรัทธาญาติโยมตี้คอมเมนต์มาตางติ๊กต็อกก็ต๋าม หรือว่าตางเฟซบุ๊กก็ต๋าม เดี๋ยวอาตมาภาพจบรายก๋านก็จะไล่ตอบหื้อ อนุโมทนาบุญกั๋นตวย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น โอ้ หลายๆ คน หลายๆ ท่านกดไลก์ กดแชร์ กดติดต๋าม กดหื้อก๋ำลังใจ๋กั๋น หื้อดอกไม้มาตางติ๊กต็อกก็มี อนุโมทนาบุญตวยเน่อ ฟังอยู่ตังใดอย่างใด เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ย มาตักมาตายกั๋น ใผตี้มาฟังรายก๋านใหม่ ก่ำลังเข้ามาผ่อรายก๋าน ฟังรายก๋านอยู่ เอ๊ะ เปิ้นจัดตังใดฮะ เปิ้นอยู่ตังใดอย่างใด เสียงอู้แจ๋วแจ๋วอยู่ เออ ใค่อู้ใค่เอ่ยตวย ใค่ทราบจื้อเสียงเรียงนามอย่างใดก็จดเบอร์โทรกั๋นเอาไว้ จดเบอร์โทรกั๋นเอาไว้เน่อ จะบอกเบอร์โทรอีกครั้งนึ่ง เบอร์โทรศัพท์ 0826112245 0826112245 เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์ ก็พอบอกว่าเปิดสายหน้าไมค์ก็โทรกั๋นเข้ามาได้ อย่างน้อยก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เฮาก็จะได้มีก๋ำลังใจ๋ว่า เออ ศรัทธาญาติโยมยังหื้อก๋านต้อนฮับอยู่เน่อ ยังฟังรายก๋านกั๋นอยู่ ก็เฮาก็จื้นใจ๋ จะได้มีก๋ำลังใจ๋ในก๋านไปเซาะ ไปก้อนใก้เอาสาระต่างๆ สาระพ่องบ่สาระพ่อง มาอู้มาเอ่ย เป๋นกู้เป๋นกีมกั๋น อู้โหนโหโงนกั๋นไป ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงนี่ ฟังเข้าใจ๋ง่าย บ่ต้องไปหลักก๋านพิธีก๋านอะหยังนักหนา ฟังธรรมะไปตวย ใค่หูไปตวย ก๋านไปตวยนี่ บางคนนี่เหมือนกั๋นนะ คนเฒ่านี่ โอ้โห ใค่อู้ตุ๊เจ้านี่ แต่บ่กล้าอู้ ใจ๊กำบ่จาง บ่ฮู้จะอู้อย่างใด มีหลายราย ศรัทธาญาติโยมตังหลาย มีหลายราย บางคนเป๋นกังเป๋นแก้นะ อู้กับตุ๊เจ้า อาตมาภาพเกยเจอมัน บางทีปะเฮานะ เตียวก๋ายเฮานะ ไหว้สาเจ้าตุ๊ปี้ อาตมาจะไปไหน หลายๆ อัน หลายๆ อย่าง ใจ๊กำสับไปสับมา ถูกๆ ผิดๆ เอาละ สายเข้ามาแล้วเน่อ ศรัทธาญาติโยมตังหลาย เฮาว่าเฮายังบ่เปิด เออ ปรากฏว่าโทรศัพท์เข้ามาก่อน บ่เป๋นหยัง อ่ะ เปิดสายหน้าไมค์ ฮับสายก่อนเน่อ เจริญปอน เจริญปอน จากตางไหนเอ่ย จากสันทรายเชียงใหม่ค่ะ แล้วฟังรายการพระอาจารย์อยู่ค่ะ อ๋อ ฟังรายการอยู่เนาะ เป๋นไงวันนี้อากาศเป๋นไงบ้างเอ่ย ฝนตกนะคะพระอาจารย์ ฝนไม่ค่อยตกเนาะ ฝนไม่ตก เชียงใหม่ก็ไม่ตกเหรอ ไม่ตกค่ะพระอาจารย์ อ๋อ เออ อากาศอบอ้าวเนาะ ค่ะพระอาจารย์ ขอกำลังใจให้ค่ะ สาธุ สาธุ จะไปหาหมอ อ๋อ จะไปหาหมออยู่ค่ะพระอาจารย์ เลยฟังก็รอคนมารับอยู่ค่ะ อ๋อ สาธุ สาธุ บุญรักษานะ บุญรักษา สาธุ สาธุ กราบนมัสการค่ะพระอาจารย์ สาธุ โอ้ จะฟัง จะไปหาหมอ ฟังโทรมาหื้อก่อน เออ อนุโมทนาบุญ เป๋นอะหยังก็ขอหื้อหายไวๆ เน่อ เออ ไปหาหมอก็หื้อปะหมอเน่อ เนี่ย ก็ไปเซาะหาหมอนี่มันตึงปะ ไปพบหมอนี่ปะกั๋น ก็ไปหาหมอนี่มันตึงหากั๋นไปเถอะ อ่ะ ว่ากั๋นไป อ้าว ศรัทธาญาติโยมตังหลาย เปิดสายหน้าไมค์กั๋นแล้ว โทรกั๋นเข้ามา ฟังอยู่ตังใด ชัดเจนบ่ชัดเจน โทรกั๋นเข้ามา 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นเน่อ อนุโมทนาบุญตางติ๊กต็อก เออ เปิ้นเข้ามาผ่อตวย บางคนก็ผ่อแล้วก็ไป อนุโมทนาบุญ ตี้คอมเมนต์กั๋นมา อนุโมทนาบุญตวย บางทีบางคนก็ส่งดอกไม้ ส่งอันนั้นอันนี้มาหื้อ เป๋นก๋ำลังอกก๋ำลังใจ๋ เฮาได้หันอี้เฮาก็จื้นใจ๋ซะนะ เออ มีคนเปิ้นยังคอมเมนต์มาอู้มาเอ่ย มาตักมาตาย มอบของขวัญก๋ำลังใจ๋หยังมาหื้อกั๋น เออ เป๋นยาชูก๋ำลังนะ เปิ้นฮ้องว่ายาชูก๋ำลังนี่ ก๋ำลังใจ๋หื้อกั๋นและกั๋นนี่นะ คนตี้เปิ้นก่ำลังท้อ ก่ำลังไป ก่ำลังมีเจ็บไข้ได้ป่วย ก่ำลังมีความหวัง ความท้อหมดหวังอะหยังนี่นะ เฮาไปหื้อก๋ำลังใจ๋เปิ้น เออ มันเหมือนน้ำมนต์ตี้พรมลงมา มันจื้นใจ๋นี่ ก็เป๋นก๋ำลังใจ๋กั๋น โทรกั๋นเข้ามาได้เน่อ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นละ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น อยู่ตังใด ฟังอยู่ตังใด เอฟซีเฮาไปไหน เออ เปิ้นรวยลำไยละก้า เปิ้นถึงหายแซ็บไปนี่ เอฟซีเฮา บ่ตักบ่ตาย บ่โทรมาหากั๋น อ้าว ฟังอยู่ก็โทรมารายงานตั๋วกั๋น จะไปละไปลืมกั๋นเน่อ เดี๋ยวตุ๊เจ้างอมนะ ตุ๊เจ้าจะงอมนะ มาอู้ปุ๊บมาปั๊บเลย เจริญปอน โยมแม่ลี เป๋นได้วันนี้ โดนแซวหน่อยโทรเลยเนาะ ใช่ ทุกเสาร์นี่บ่ว่างเลยอะ อ๋อ บ่ว่างรวยลำไยก้า ใช่ เดี๋ยวเปิ้นรวยลำไย โอ้ย บ่มีสักหน่วยเจ้า เออ มีสักหน่วยเนาะ เจ้า วันนี้ไปตางใดเนาะ เจ้า วันนี้อยู่บ้านหลานมา หลานจะปิ๊กวันจันทร์นี่ล่ะ อยู่ อ๋อ อ๋อ หลานมาแอ่วหา เจ้า หลานมาแอ่วหา อากาศเป๋นได้ปอวันเนี้ย ฮ้อนเจ้า เหงื่อปีเหงื่อปัง เออ มันอบอ้าว มันบ่มีแดดนะ แต่มันฮ้อนมืดเนี่ย เปิ้นว่าแดดดำ ฮ้อน แล้วก็ฝนก็บ่มี ได้ฝนสักหน่อยนี่ก็ยังดีแล้วเนาะ นั่นน่ะก้า ก็ถึงว่านะ โอ้ย ฝนก็บ่ตก มันอื้อยึกอื้อยึงอย่าได้หยัง ถ้าป้าได้อยู่ตู้บ่เข้า ถ้าตู้เข้าป้าบ่ได้อยู่ มันก็เลย เออ บ่เจอกั๋นไง อ๋อ เออ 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 เจ้า เป๋นหยัง อย่างน้อยก็เป๋นก๋ำลังใจ๋กั๋นอยู่ เจ้า ยังกึ๊ดตึงหากั๋นอยู่ เจ้า เป๋นก๋ำลังใจ๋กั๋นนะ เจ้า บุญฮักษา บุญฮักษา โยมแม่ลี เอฟซีดั้งเดิม เปิ้นเกยมา ไปมาหาสู่กั๋นหลายเต๋อ ปิ้นมาตางเพจ เปิ้นก็แวะเวียนมาหา มาเยี่ยม มาแอ่ว มาตักมาตายกั๋น อ่ะ ฟังอยู่ตังใดโทรกั๋นเข้ามาเน่อ 082-611-2245 อ่ะ โทรกั๋นเข้ามา วันนี้อากาศหลายตี้หลายตาง เต้าตี้ฟังมาแล้วนี่ก็เหมือนกั๋น ศรัทธาญาติโยม อบอ้าว เป๋นอื้อยึอึงยึง มันเปิ้นฮ้องว่าแดดดำ มันดำ มันบ่หันแดดนะ แต่มันฮ้อนอบอ้าว นี่ขนาดนั่งอู้ นั่งจัดรายก๋านนี่ก็ยังใจ๊พัดลมเถิงสองโต๋ สามโต๋ เฮายังบ่มีติดแอร์กับเปิ้นเต๊อะ รอแหมหน่อย รอแหมหน่อย ก็คือมันเป๋นตี้เป๋นตางหยังเรียบร้อยแล้วก็ไปติดแอร์เอา ต๋อนนี้รอไป เฮามีความหวัง มันเป๋นก๋ำลังใจ๋กับตั๋วเก่า หื้อก๋ำลังใจ๋ตั๋วเก่า เป๋นความหวัง แต่เมื่อใดบ่ฮู้ เฮาหวังไว้ก่อน อ่ะ โทรกั๋นเข้ามา 082-611-2245 ฟังธรรมะวันนี้แล้วเป๋นอย่างใดพ่อง ได้ข้อคิดอะหยังพ่อง ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น อย่างน้อยเฮาก็จะได้ฮู้ เออ ศรัทธาญาติโยม เอฟซีเฮาเป๋นอย่างใดกั๋นพ่อง ความเคลื่อนไหวบางทีนี่ มันอยู่ไก๋กั๋น บ่ค่อยได้ปะกั๋น แต่จิตใจ๋ความกึ๊ดเติงหามันยังอยู่ มันยังผูกพันกั๋นอยู่ เพราะว่าเป๋นกัลยาณมิตรตี้เกยผูกพัน ตังนี้ตังนั้นก็คือหลายภพหลายจาติ ตี้เฮาได้มาปะมาปบกั๋นนี่ บ่ใจ้เป๋นเรื่องบังเอิญ บ่มีอะหยังตี้เป๋นเรื่องบังเอิญ ศรัทธาญาติโยมตังหลาย ตี้เฮาได้อู้ได้คุย ได้ปบได้ปะ ได้ฮู้จักกั๋นนี่ ได้มาเป๋นเปิ้นโลมโลกกั๋น ล้วนแล้วแต่เป๋นตี้มีตี้มาตี้ไป มีเหตุแล้วก็ผลของมัน มีเหตุมีปัจจัยของมันเอง อ่ะ ขออนุญาตก่อนเน่อ เจริญปอน ไหว้สาเจ้า ยองตังใดฮะ อ๋อ ห้วยไซ อ๋อ ห้วยไซ ละปูนนี่เนาะ อ๋อ ยองบันทิ เป๋นไดวันนี้ชัดเจนเนาะ เข้าใจ๋ดีเนาะ เข้าใจ๋ง่ายดี ยองเหมือนกั๋นเนี่ย อู้กั๋นฮู้เรื่อง ฟังชัดเจนนี่เนาะ ตางปู๊นน่ะ อากาศเป๋นไดพ่อง ก็น่ากะ อื้อยึอึงยึงอยู่เนี่ย เออ มันฮ้อน ฮ้อนอบอ้าวเนาะ ฝนตกมาสักห่าก็ดีนี่ ตางปู๊นเปิ้นฟังกั๋นหลายอยู่เนาะ อ๋อ ดีละ ดีละ เป๋นกู้เป๋นกีมกั๋น จะได้เป๋นเอฟซีซึ่งกั๋นและกั๋นเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้ววันนี้ไปตางใดเนาะ เต้าใดแล้ว อายุเต้าใดแล้วไง โอ้ ก็ยังเก่งนะเนี่ย ฟังเสียงยังแข็งแรงอยู่นี่ ฟังเสียงเปิ้นอู้มันแข็งแรงดี อ๋อ ก็ดีละ ดีละ เอาธรรมะเป๋นกู้เป๋นกีมมาดีละ บั้นป๋ายจีวิตเฮา เออ เออ บั้นป๋ายจีวิตเฮา มีธรรมะเยียะดีละ เป๋นกู้เป๋นกีมกั๋นไป บุญฮักษาเน่อ บุญฮักษา บุญฮักษา 80 ป๋าย เสียงเปิ้นยังแจ๋วอยู่ โทรกั๋นเข้ามา ถ้าเจ้าเอฟซีเฮาโทรมา สายมันซ้อน โทรกั๋นเข้ามาเน่อ 082-611-2245 ถ้าเจ้าสายมันซ้อนกั๋น ก็โทรกั๋นเข้ามา เออ เฮายังมาอู้ติดค้างกั๋นอยู่ว่าตี้เฮาได้มาปะมาปบกั๋นเนี่ย มันบ่ใจ้เรื่องบังเอิญ มันมีตี้มาตี้ไป ศรัทธาญาติโยมตังหลาย มันมีตี้มาตี้ไป ยิ่งมาเป๋นกัลยาณมิตร ตี้เป๋นมาในสายธรรมะ ในสายธรรมนี่ แสดงว่าหลายๆ ภพหลายๆ จาติ เฮาเกยได้ไปทำบุญโฮมกั๋นมา ได้เกยทำบุญโฮมกั๋นมาหลายๆ อย่าง โดยตี้เฮาตั้งใจ๋บ่ตั้งใจ๋ก็บ่ฮู้ แต่เฮาก็ได้มาปะมาปบ บุญนั้นส่งผลมาหื้อเฮาได้มาปะมาปบกั๋นในสายบุญกั๋นต่อ มันเป๋นอย่างอั้น มันบ่ใจ้เรื่องบังเอิญ บางทีเนี่ย อย่างต๋อนเนี่ย เปิ้นมีซองผ้าป่ากฐินหยังมาแจก เฮาได้โฮมทำบุญกับเปิ้นเนี่ย อานิสงส์มันส่งผลหื้อเฮาเนี่ย เกิดมาจาติหน้าฉันใด เฮาก็ได้ปะ ได้มาเป๋นสายบุญกั๋น ได้มาปะมาปบกั๋น เฮาเกยได้ไปเป๋นเปินกั๋น ได้โจนกั๋นไปวัดไปวา นี่ อานิสงส์มันส่งผลทั้งนั้น เพราะฉะนั้นเนี่ย ถึงบอกว่าเวลาเฮาไปทำบุญอะหยังก็ต๋ามตี้ไหนเนี่ย ต๋ามบ้านต๋ามจ้องเฮาก็ต๋าม โจนเอาคนตี้เฮาฮู้จัก โจนเอาคนตี้เฮาฮักนั้น ไปทำบุญตวย เพราะเกิดมาภพหน้าจาติไหน เฮาจะได้ปะได้ปบกั๋นเนี่ย เฮาเกยได้ทำบุญโฮมกั๋นมา อย่างตี้ผ่านมาเนี่ย อาตมาภาพ เสาร์ตี้แล้ว สะอาดสุมาไป เสาร์ตี้แล้วเนี่ย อาตมาภาพเกยอู้ว่าใผตี้จะเข้าวัดเข้าวา หื้อจูงเอาลูกเอาหลาน โจนลูกโจนหลานโจนเหลน ไปทำบุญตวย เข้าวัดเข้าวา เพราะว่าบ่าเดี่ยวนี้ ก๋านตี้เฮาจะหันละเอกละอ่อนเข้าวัดเข้าวานี่มันยาก มันมีแทบจะบ่ใค่หันแล้ว มันมีน้อย มีน้อยเกินไป ปรากฏว่าเสาร์ตี้ผ่านมา ละเอกละอ่อนเข้าวัดกั๋นหลายคน ก็หันและดีใจ๋ เพราะหยัง ก็เพราะว่า รุ่นเฮาต่อไปนี่ ก็ล้มหายต๋ายจากไปแล้ว ก็เฮาบ่เอาละเอกละอ่อนเข้าวัดเข้าวา บ่เอาละเอกละอ่อน บ่ฝึกเขาไว้เนี่ย ต่อไปเนี่ย มันก็บ่มีใผตี้มาสืบทอด มาแตนเฮาได้ ถึงมันเข้าได้ มันก็เข้าไปวัดได้ แต่มันก็ทำอย่างบ่จ่าง เยียะอย่างบ่จ่าง เพราะหยัง มันบ่ได้ไปหันตั๋วอย่าง บ่หันต้นบุญต้นแบบ มันบ่ได้หันต้นบุญต้นแบบ ก็เฮาโจนเข้าไปเนี่ย ต๋อนเขาเป๋นละอ่อน อันนี้ใส่นี่เนี่ย ขันแก้วตังสาม ใส่อันนี้ก่อน ใส่อันนี้ ใส่อันนั้น ใส่ มันจะได้เฮียนฮู้ เฮาอธิบาย เฮาได้บอกได้กล่าวหื้อละเอกละอ่อนมันได้เฮียนฮู้ มันฮู้มันก็จะจ๋ำแล้วก็ปฏิบัติ ใหญ่มาแล้ว เวลาเฮาล้มหายต๋ายจากไปแล้ว ละเอกละอ่อนมันก็จะได้จ๋ำ ปู่ย่าต๋ายายป้อแม่เฮาเกยสอนเฮาบอกว่าอันนี้เป๋นอันนี้ อันนี้เป๋นอันนั้น อันนั้นเป๋นอันนี้ ก็เหมือนป้อแม่สอนเฮานั่นแหละ มันก็รุ่นต่อรุ่นต่อรุ่นไป ละอ่อนละเอกมันก็จะได้ปฏิบัติของมันได้ นี่ สืบทอดรุ่นต่อรุ่นต่อรุ่นไป ก็เฮาว่าจ้างมันเต๊อะ จ้างมันเต๊อะ มันก็ล้ม มันก็ไป มันก็จะสูญหาย จางไป เนี่ย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้น ก๋านตี้เฮาทำบุญอะหยังก็ต๋าม เฮาต้องเป๋นต้นบุญต้นแบบตี้ดีหื้อกับละอ่อน หรือว่าอยู่บ้านเหมือนกั๋น คนเฒ่าคนแก่ตี้อยู่บ้าน ป้ออุ๊ยแม่อุ๊ยตี้อยู่บ้านเหมือนกั๋น ก็สามารถเป๋นต้นบุญต้นแบบได้ ต้นบุญต้นแบบได้อย่างนั้น ก็ละอ่อนมันจะผ่อตั๋วอย่าง มันจะผ่อแบบอย่างเฮา มันจะผ่อแบบอย่างคนเฒ่าคนแก่ในบ้าน คนใก้ชิดอันนั้น โบราณเปิ้นว่าลูกไม้หล่นบ่ไก๋ต้น ป้อแม่อย่างใด นิสัยใจ๋คอลูก มันจะค่อยต๋าม แต่ว่าเฮาต้องเป๋นต้นบุญต้นแบบตี้ดีหื้อกับลูก บ่ใจ้เจ๊ามาเยียนมาก็ผิดโหกั๋น ตี๋โหกั๋น กิ๋นเหล้าเมายาต่างๆ นานา ละอ่อนมันหันตึงวัน ตึงวัน ตึงวัน มันก็จ๋ำ แล้วมันก็จะคล้อยต๋ามไป ใหญ่มามันหันแบบนั้น ใหญ่มามันก็จะเอาเป๋นตั๋วอย่าง ป้อแม่ทำได้ ป้อแม่เกยทำอย่างนี้ ลูกมันก็จะเป๋นตั๋วอย่างไป แล้วทีนี้เฮาก็จะมาด่าลูก ก็ยังมาลึก ยังมาดื้อ ยังมาฮ้ายล้ำเหลือ ครูบ่บอกบ่สอนบ่กล่าวกา นั่น โยนไปหมด ทั้งๆ ตี้โตเก่าบ่ผ่อ เฮาต้องดูแลโตเก่า ต้องเป๋นต้นบุญต้นแบบตี้ดีหื้อกับป้อกับแม่ หื้อกับลูกกับหลาน เนี่ย ก็ฝากกั๋นตวย โทรกั๋นเข้ามา 082-611-2245 ยังมีเวลาเหลืออยู่ โยมแม่ครูจะเจ้าโทรมาฮะ ประเดี๋ยวเปิ้นอาจจะงอนนะครับ โทรมามันสายมันซ้อน เฮาบ่ตันได้ฮับ เดี๋ยวงอนเนี่ย ดักแซ็บบ่โทรมาหา โทรกั๋นเข้ามาเน่อ มีเวลาเหลืออยู่ ฟังอยู่ตังใด รายงานโตกั๋น ก่ำลังทำอะหยังกั๋นอยู่ ต๋อนนี้นั่งรถนั่งเรือ บางหลายตี้หลายตางก็หมอนัด ก็หมอนัดก็ดี จะได้ปะกั๋น แสดงว่าเฮาจงภูมิใจ๋ตี้หมอนัด เพราะหยัง ก็เปิ้นฮักเฮาเปิ้นตึงนัดดู เปิ้นฮักเฮานั่นแหละ เปิ้นตึงนัด นัดหื้อเฮาไปหา ไปหมอนัดก็ไปเห จะได้หายกึ๊ดเติงหากั๋น อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย อ่ะ เจริญปอน ฮัลโหล เจริญปอน มาแล้ว วันนี้เสียงใสมาเลยเนาะ ครับ โอ้ วันนี้ไปตางใดก้า เนี่ยครับ วันนี้ไปตางใดเนาะ อ๋อ ผมไปไหนครับ ก็ฟังธรรมเนี่ยครับ กำลังฟังธรรมเนี่ยครับ เนาะ อ๋อ ฟังธรรมะอยู่ ดีละ ดีละ เดี๋ยวม่วนกั๋นมากเลยครับเนาะ ฟังธรรมะไป ใค่โหไป อันน่ะกะม่วนดี นั่นแหละ ภาษากำยองเนี่ย ผมชอบขนาดนั้นเนาะ วันนี้อากาศเป๋นใดบ้างน้องปูน โอ้ ขมุกขมัวเลยครับเนาะ ก็นั่นน่ะ ก็มันเกิดหยังขึ้นเนี่ย ขมุกขมัวครับเนาะ มืด เหมือนกั๋นนะ ก็ก่ำลังสังเกตอากาศตั๋วเก่าอยู่ว่าเดี๋ยวนี้มันเป๋นจะใดเนี่ย แต่เจ๊าก็จ๋ามบ่าเดี่ยวนี้คัดจมูกแล้วนะ มันเป๋นจะใดเถิงว่าเนี่ย โอ้ ฮ้อนอบอ้าว จะใดก็ดูแลสุขภาพเน่อ ครับ ครับ เหมือนกั๋นครับ เหมือนกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ดีละ ดีละ จะได้โทรมาอู้มาเอ่ย จะได้หายกึ๊ดเติงหากั๋น เป๋นก๋ำลังใจ๋กั๋นนะ แม่เป๋นก๋ำลังใจ๋กั๋น สาธุ สาธุ บุญฮักษา กำยองเปิ้นตึงม่วนเนาะ เปิ้นอู้ม่วน กำยองเนี่ย ด่าใผตึงเจ็บ ด่าใผบ่ฮู้หรอก โทรกั๋นเข้ามา 082-611-2245 ฟังอยู่ตังใด ก็โทรกั๋นมาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น อนุโมทนาบุญกับศรัทธาญาติโยมเน่อ เปิ้นผ่อตังเฟซบุ๊กก็มี ตังกลุ่มไลน์ก็มี กลุ่มติ๊กต็อก หรือว่าในติ๊กต็อกก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นเน่อ อนุโมทนาบุญตวย ตี้คอมเมนต์กั๋นมา เป๋นกู้เป๋นกีมกั๋น ฟังอยู่ตังใดอย่างใด เฮาก็จะได้ฮู้ คนตี้เปิ้นอยู่กับบ้านกับจอง เปิ้นก็จะได้ฮู้ว่า อากาศ บ้านเฮาเมืองเฮาเป๋นอย่างใดกั๋นพ่อง อนุโมทนาบุญเน่อ คอมเมนต์มา เจ๊น้อย อนุโมทนาบุญตวยเน่อ คอมเมนต์มา สวัสดีเจ้า อนุโมทนาบุญกั๋น เจ๊น้อยโคมลอย นี่ โคมแห่งละ โคมล้านนา ก็ติดต๋ามนำตวยกั๋นไป ศรัทธาญาติโยมตังหลาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ผ่อไปตางนอกก็แดดเริ่มออกมาละ เฮาเพ็กบ่อยแล้วกั๋น นั่งอยู่ในห้อง เฮาผ่อเต้าใดก็มืดฟ้ามัวดิน ฝนก็บ่ตก ฮ้อนอบอ้าว บ่าเดี่ยวแดดแผ่แหล่มาละ หันแดดมาหน่อยนึ่ง เออ ดีใจ๋ ตี้อื่นเป๋นอย่างใดพ่องก็บ่ฮู้ รายงานกั๋นเข้ามาเน่อ ตังเจียงใหม่ ตังดอยสะเก็ด เป๋นอย่างใด ดอยสะเก็ดนี่ฮู้สึกจะหายไปหลายเสาแล้วเน่อ เป๋นอย่างใดกั๋นจ๊า โทรไปฟังอยู่ก็โทรกั๋นเข้ามา ติดต๋ามนำตวยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบ่ากอก ทุกๆ วันเสาร์ 2 ชั่วโมงเต็มๆ ตี้เฮาจะได้อู้ได้เอ่ย ได้ตักได้ตายกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย สะดวกตังใดก็ฟังได้ บ่ว่าจะเป๋นตังสถานีวิทยุ 104.5 วัดฝายหินนี่ หรือว่าเครือข่ายก็ต๋าม หรือว่าฟังตัง ผ่อตังในเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ กลุ่มติ๊กต็อก ในช่องติ๊กต็อกนี่ก็ผ่อได้ ติดต๋ามกั๋นได้ ใผผ่อแล้วก็กดไลก์ กดแชร์ กดติดต๋าม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ทุกๆ วันเสาร์เน่อ ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบ่ากอก ก็โทรมาอู้มาเอ่ยกั๋น ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว เปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาเสนอข้อคิด ได้มาอู้มาเอ่ย อย่างน้อยเฮาเป๋นกัลยาณมิตรตี้ดีต่อกั๋น เฮาก็ยัง มีหยังก็อู้เอ่ยกั๋นไป มีหยังก็ปรึกษาอู้เอ่ยกั๋นได้ ถามกั๋นได้ ก็โทรกั๋นเข้ามาเน่อ เบอร์โทรศัพท์ 082-611-2245 จะได้เป๋นก๋ำลังใจ๋กั๋น ยังมีเวลาเหลือกั๋นอยู่ ฟังอยู่ตังใด ใผมีก๋านมีงานอะหยังตักตายกั๋น ศรัทธาญาติโยมตังหลาย มีหยังจะหื้อไปจ้วย ไปจ้วยไปปรึกษาหยังก็สามารถติดต่อ โทรมาอู้กั๋นได้ มาสอบถามกั๋นได้ อันใดจ้วยได้ เฮาก็จะจ้วยเหลือกั๋นไป เพราะเฮาเป๋นเปื้อนร่วมโลก เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ขออย่างเดียวนึ่ง เรื่องเงินเรื่องทองเนี่ยจ้วยเหลือใผบ่ได้ แต่เป๋นก๋ำลังใจ๋กั๋น และหื้อ หื้อกำปรึกษากั๋นได้ อันใดตี้ปรึกษาตี้มันหนักหนาสาหัส เฮาก็จะไปปรึกษาครูบาอาจ๋ารย์ สอบถามครูบาอาจ๋ารย์ เฮาก็จะได้มาอู้มาเอ่ย หื้อศรัทธาญาติโยมกั๋น ก็เฮาก็บ่ละบ่ลืมกั๋นเนาะ ศรัทธาญาติโยม บ่ละบ่ลืมกั๋น อย่างน้อยก็เป๋นกู้เป๋นกีม เป๋นญาติธรรมซึ่งกั๋นและกั๋น ขออนุญาตก่อนเน่อ เจริญปอน กราบนมัสการเจ้า ท่านพระอาจารย์ โยมยายโทรมาจากเจียงใหม่นะเจ้า เจียงใหม่ ตังใดของเจียงใหม่นะ ประตู๋หายาเจ้า ประตู๋หายา ตี้ไหนก่อ เจ้า ประตู๋หายา ประตู๋เจียงใหม่เจ้า อ๋อ ประตู๋เจียงใหม่ เป๋นไง เจ้า วันนี้ชัดเจนเนาะ โอ้ ชัดเจนเจ้า ฟังจากวัดฝายหิน ฟังเรื่องกรรมเรื่องเวร อ๋อ ตังวัดฝายหินเนาะ ชัดเจนดี เจ้า อากาศเป๋นไงพ่องวันนี้ ก็บดๆ มืดๆ เจ้า บดๆ มืดๆ เออ เป๋นอื้อยึง เจ้า อื้อยึง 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 เจ้า โยมยายฟังเรื่องกรรมเรื่องเวรนี่แต๊เนาะเจ้า เออ ใจ้ บอกเนาะ สอนลูกสอนหลาน โดย ดีละ ดีละ ประสบกับตั๋วเอง แล้วก็น้อยเสียเวลา ได้ สมัยเป๋นละอ่อน สมัยเป๋นละอ่อน ปี้ซ่อนอี่หัว ปี้ขี้หนูเปิ้นเนาะ เดี๋ยวนี้เขามาเจ็บต๊องเนี่ย อย่างแม่ ใจ้ ใจ้ ไปปีนปิงตากแดด แล้วก็ปี๋ตี้ฮ้อน แต่ว่ามันคือปี๋นั้นนะ ตี้เปิ้นเป๋นลมฮีทสโตรกนะ ยายไปเยี่ยมโยมแม่ของยายตี้อันแม่ริม ปรากฏรอบบ่าย 2 โมง ฮ้อน ยืนแอบเสาไฟฟ้า ก็มากึ๊ดแม่นี่ก๋างเวรนะเจ้า ใจ้ เลย ท่านพระอาจารย์เจ้า ใจ้ ก็คือนั่นแหละ คือกรรมเวรเนี่ยมันมีจริงเนอะ เถิงมันจะเฮาบ่ฮู้บ่หัน แต่มันก็เกิดขึ้นจริง เป๋นจริง อดีตกับตั๋วเก่าเนี่ย เจ้า ใจ้ อ๋อ ขอท่านพระอาจารย์ขอต่อๆ ไปนะ นั่นแหละ เปิ้นโทรมาจากเจียงใหม่ มาเจอกับตั๋วเก่า ใจ้ ใจ้ เจ้า เจ้า อนุโมทนาบุญ อนุโมทนาบุญเนอะ บุญฮักษา บุญฮักษา เจ้า เจ้า เออ เปิ้นแชร์ประสบก๋ารณ์นั้นก็บอกว่ากรรมเวรมันมีจริง ของบ่ฮู้บ่หันบ่ดีลบหลู่เนอะ ศรัทธาญาติโยมละเอกละอ่อนตี้ฟังรายก๋านอยู่ อาตมาภาพก็เกยมานั่นนะ เกยประสบหลายๆ อย่าง อย่างตี้เกยเล่าเกยอู้ไปเหมือนกั๋นนั่นแหละ เกยประสบมาหลายๆ อย่าง เรื่องกรรมเรื่องเวรมันมีจริงนะ แล้วก็ตี้เกิดขึ้นต่างๆ เนี่ย เฮาบ่ได้ไปฮู้ไปหัน แล้วเฮาได้ไปศึกษาผ่อเนี่ย เออ นี่แหละเปิ้นว่ากฎแห่งกรรม มันยุติธรรมเสมอ บ่ว่าคนนั้นจะเป๋นลูกใผ ลูกเต้าเหล่าใผ เป๋นคนรวย คนตุ๊กข์ คนจ๋น คนงาม คนหล่อ คนอย่างใดก็ต๋าม มันบ่มีเว้น ใผทำกรรมใดไว้ กรรมนั้นก็ต๋ามสนอง บ่วันใดก็วันนึ่ง จะจ๊าหรือเร็วเต้าอั้น ตี้มันจ๊ามันเร็วเพราะอะหยัง เพราะว่ากรรมเก่าของเปิ้น กรรมดีของเปิ้นตี้มีอยู่ มันยังมีหนักอยู่ แต่ถ้ากรรมดีของเปิ้นมันลดน้อยถอยลงไป ถอยลงไป ไอ้เวรกรรมน่ะ เวรหมู่เนี้ย มันจะเริ่มแผ่กว้างขึ้นมา จะเริ่มส่งผลมา นี่แหละ จะจ๊าจะเร็วก็ได้ฮับผลกรรมนั้น แต๊น่ะ ศรัทธาญาติโยม อาตมาภาพเกยเล่าอยู่ครั้งนึ่ง เกี่ยวกับก๋านตี้ ก่อนนะ ก่อนตี้อาตมาภาพจะมาจ๋ำอยู่ต๋ามวัดปกติ อาตมาภาพบวชใหม่ๆ อยู่ตังภาคก๋าง อาตมาภาพไปเดินธุดงค์ ศรัทธาญาติโยมตังหลาย ไปเดินธุดงค์ เดินวันละ 20 กิโล เป๋นจ๋ำนวน 1 เดือนเต็มๆ เออ เดินตึงวันนะ ฉันมื้อเดียวแล้วเดินธุดงค์วันละ 20 กิโล เดินไป มีอยู่ตี้นึ่ง ไปปะใส่หมู่บ้านบ้านนึ่ง อันนี้เป๋นหมู่บ้านของตางราชก๋าน จ๋ำจื้อบ่ได้ว่ามันเป๋นหมู่บ้านอะหยัง ใผฮู้ก็คอมเมนต์มา ตังภาคก๋าง ศรัทธาญาติโยมตังหลาย อาตมาจ๋ำตลอด จ๋ำตลอดว่า เป๋นหมู่บ้านอะหยังเนี่ย เฮาบ่น่าจะมาปะมาปบกับหมู่บ้านนี้เลย ต๋อนแรกนึกว่าตั๋วเก่าฝัน ก็มาผ่อแล้วมันเฮาบ่ใจ้ฝันนี่ เป๋นหมู่บ้านตี้ มันเหมือน สุมาอภัยเถาะ มันเหมือนหม้อนรก ศรัทธาญาติโยม เหมือนหม้อนรก มีกับคนทุพพลภาพ บางคนก็มีต๋อนเดียว เหลือกั๋นตังบน บางคนก็ โอ้ สารพัดตี้เฮาบ่เกยฮู้เกยหัน แต่เฮาไปปะในหมู่บ้านนั้น ตึงหมู่บ้าน มันจะเป๋นของราชก๋านนี่ ไอ้ เปิ้นฮ้องว่ามันเป๋นหน่วยงานหน่วยงานนึ่ง เปิ้นเอาไปโฮมกั๋นอยู่หั้น แล้วเปิ้นออกมาต้อนฮับพระธุดงค์ เปิ้นขนออกมาหมดเลย มันเปรียบก็เหมือนบ้านพักคนชรา แต่นั่นจะมีคนชรา มีคนเฒ่าคนแก่อยู่ แต่อันนี้เป๋นบ้านของคนตี้เปิ้นบ่ครบ 32 ประก๋าน ทุพพลภาพนี่ สุมาอภัยโต เฮาบ่ได้ไปเหยียดไปอะหยังเปิ้นนะ แต่ว่าเฮาเอามาอู้ เอาความจริงมาอู้หื้อฟัง เฮาไปหันแล้ว โอ้ น้ำต๋าเฮาก็ไหล อินดูเปิ้น บอก โอ้ เปิ้นยังเป๋นคนอยู่กั๋นนะ บางคนเอาเถิงขนาดนั้นเลย กึ๊ดแล้วก็กัดอก ใค่ฮู้ไปฮู้ไปหัน ศรัทธาญาติโยมตังหลาย อาตมาภาพไปหัน ถือว่า โอ้ บวชมาครั้งนี้บ่เกย บ่เสียดาย บ่นี่เลย ถือว่าเป๋นบุญด้วยซ้ำตี้เฮาจะได้ไปฮู้ไปหันอย่างนั้น เปิ้นเอาไปโฮมกั๋นอยู่หั้นหมด ชนิดตี้ว่าบางคนนี่บ่น่าจะยังเป๋นคนอยู่ แต่เปิ้นก็มีจีวิตอยู่นะ แต่เปิ้นก็ต้องก๋านใค่ได้บุญ เปิ้นก็มายกมือไหว้ บางคนบ่มีมือ เปิ้นก็ทำอะหยังตี้เป๋นก๋านเคารพ บางคนก็นอนอยู่บนเปล หายใจ๋บ่งับบ่งับ แต่เปิ้นก็มีจีวิตรอดได้หลายปี๋ คือเฮาได้ไปสัมผัสแล้วน้ำต๋าเฮาโลงออกมาโดยตี้บ่ฮู้เรื่อง โดยตี้บ่ตั้งใจ๋ นี่เป๋นเรื่องจริง เฮาไปหันแล้วเฮาก็มาพิจารณาว่า เออ นี่เนาะ มนุษย์ คนเฮานี่มันขนาดนี้เลยกา โลกกรรมโลกเวร เนี่ย เถิงบอกว่า บ่หันอะหยังก็ต๋าม สิ่งลี้ลับต่างๆ เฮาบ่ฮู้บ่หัน กรรมเวรเป๋นของละเอียด แต่เฮาสามารถฮู้ได้ว่าเป๋นเรื่องจริง มันส่งผล ส่งผลหื้อเฮาแต๊นะ ศรัทธาญาติโยม เนี่ยเป๋นเรื่องจริงตี้เฮายังจ๋ำอยู่ในสมองตลอด แล้วภาพนั้นก็ยังอยู่ในสมองอยู่ บ่เกยลืมเลย ก็หลายสิบปี๋อะ แต่เฮาก็ยังจ๋ำอยู่ ครั้งนึ่งในจีวิตตี้เฮาได้ไปฮู้ไปหัน ก็เนาะ บ่มาบวชเฮาก็บ่ฮู้บ่หันเนาะ ว่าเป๋นอย่างใด เส้นตางของตางธรรมเนี่ย อันนั้นเถิงอาตมาภาพเถิงได้เอามาอู้ได้เต็มปากเต็มคอว่า เฮาได้ไปฮู้ไปหัน ได้สัมผัสมาแล้ว มันมีเรื่องจริง เป๋นเรื่องจริง บ่ได้อุปโลกน์ บ่ได้มโนหยังขึ้นมา เฮาไปฮู้ไปหันแล้ว และไอ้คนตี้เปิ้นต๋ายไปแล้วเหมือนกั๋น อันนี้ในโฮงบาล พอดีไปเยี่ยมคนไข้ แล้วก็พอดีเฮาก็หลงเนาะ เฮาก็บ่เกย เมินๆ ไปเติน ไปห้องไอ้ดับจิต ศรัทธาญาติโยมตังหลาย หลงเตียวไปเตียวมา ไปปะห้องดับจิต เปิ้นก่ำลังเปิดห้อง เปิ้นก่ำลังเอาศพมาล้าง มาอาบน้ำ มาหยัง โอ้ เฮาไปหัน ศรัทธาญาติโยมตังหลาย นอนกั๋นกึ่งดึกกังดัง นอนอยู่กับพื้น นอนกั๋นอยู่หั้น แล้วก็ไอ้คนอาบน้ำเปิ้นก็อาบ ไอ้ตี้รอก็รออยู่ ไอ้คนตี้อาบหื้อก็อาบอยู่หั้น แล้วเปิดประตู๋อ้าซ่า เฮาไปหันซะ โอ้ ต๋ายแล้ว นี่กาคน มนุษย์คนเฮา ตี้เกยเตียวได้ เกยอู้ เกยเตียว เกยสนุกสนาน เกยโสนเสเฮฮา เผื่อไปผ่อเหมือนเปิ้นเอาตุ๊กต๋าไปก๋องกั๋นอยู่หั้น ไปก๋องก๊กก๋องโกด เป๋นฮู้เป๋นกี่ศพ ไปกี่ศพ เฮาหันแล้วว่า โอ้ย อันเนี้ย เปิ้นถึงว่ากั๋นต๋ายแล้ว มันก็เหมือนต้นไม้ เปิ้นเอาไปยื้อ แต่บ่ฮู้สีฮู้สาหยัง เออ ต๋ายไปก็ได้กะดวงจิตวิญญาณน่ะ ตี้ล่องลอยไป ไปพร้อมกับบุญกับบาป ร่างก๋ายตี้เกยงามเกยหล่อ เกยฮักนักฮักหนา อุ้ย กูหล่อ อุ้ย ฉันรวย อุ้ย ฉันหล่อ บ้านเฮาไปอย่างซ่าน อย่างนอนกึ่งดึ่งกึ่งดัง ผ้าก็บ่นุ่ง เหมือนตุ๊กต๋า เปิ้นเอาไปขว้างละแม่น ก๋องกุ๊กก๋องโกดก็อยู่หั้น เล็งคิวอาบน้ำหื้อ เปิ้นจะเอาส่งหื้อญาติ แต่ดวงจิตวิญญาณไปแล้ว ไปพร้อมกับบุญกับบาป เนี่ย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นถึงบอกว่า คนเฮาตราบใดยังมีจีวิตอยู่ ยังมีความสามารถในก๋านหุงหากับข้าวกับป๋า ในก๋านตี้จะสร้างบุญสร้างกุศล หุงหาอาหาร ไปทำบุญ ไปใส่บาตร มีโอกาสทำไปเต๊อะ ต๋ายไปมันก็มีอะหยังก็เอาไปบ่ได้สักอย่าง บุญกุศลตี้เฮาได้สร้างได้ทำไว้นั่นแหละ ตี้มันจะติดกับจิตวิญญาณของเฮาไป ในบั้นปลายจีวิตอะ ในบั้นปลายจีวิตของเฮา สร้างบุญสร้างกุศล สร้างเสบียงไปตังหน้าไว้หื้อกับโตเก่าดีกว่า บ่ต้องไปรอหื้อลูกหื้อหลานมันหรอก มันเอาแน่บ่ได้ ของหมู่เนี้ย เออ มันกึ๊ดเติงหามันก็ไปทำ มันหายกึ๊ดเติงมันก็บ่ทำ สู้เฮาทำเองดีกว่า ทำบุญไว้ปายปางหน้าหื้อโตเก่า สร้างกุศลหื้อโตเก่า ต๋ายไปเฮาก็ต๋ายต๋าหลับ เพราะเฮามีเสบียงบุญติดโตเฮาไป เนี่ย ก็อู้ไปอู้มา ผ่อนาฬิกาเหลือ 5 นาที เออ วันนี้เฮาจะอินเกี่ยวกับเรื่องของก๋าน เรื่องกรรมเรื่องเวร มันเป๋นเรื่องจริง ก็ฝากเป๋นข้อคิดหื้อกับศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ ก็ก้อนใก้เอา อันใดดี อันใดตี้ว่ามันเป๋นข้อคิดตี้เอาไปสอนลูกสอนหลานได้ ก็เอาไปสอนลูกสอนหลานเป๋นแบบอย่างกั๋นได้ แล้วก็นำไปปฏิบัติ ใผทำคนนั้นก็ได้ ใผบ่ทำคนนั้นก็บ่ได้ กู้สิ่งกู้อย่าง อยู่ตี้โต อยู่ตี้ใจ๋เฮา ก็ใจ๋เฮาทำ เฮาก็ทำ ก็เฮา ใจ๋เฮาบ่เอา มันตึงบ่เอาหยังสักอย่าง อ่ะ ก็ฝากกั๋นเอาไว้ อ่ะ ฝากติดต๋ามลำตวยกั๋นกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่ากอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ติดต๋ามกั๋นได้หลายๆ ช่องทาง หลายๆ ช่องทาง บ่ว่าจะเป๋นทางวิทยุ FM 104.5 วัดฝายหิน และก็เครือข่าย หรือว่าจะเป๋นช่องยูทูบของตางสถานีวิทยุ กลุ่มไลน์ เฟซบุ๊ก หรือว่าติ๊กต็อก ผ่อได้หลายๆ ช่องทาง สะดวกตางใดก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ สุดท้ายนี้ก็ตั้งอกตั้งใจ๋จะปั๋นปอนดีหื้อกับศรัทธาญาติโยมกั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย คือบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน